ಭಾಗ್ಯವನ್ನು ಮತ್ತೊಂದ್ಸರಿ ಕೊಟ್ಟಿದ್ದಕ್ಕಾಗಿ ವಂದನೆಗಳನ್ನು ಸಲ್ಲಿಸ್ತಾ ಇದ್ದೀವಿ. ನಿಮ್ಮ ಮಾತು ಕೊರಕೆ ಎದುರು ಚೂಸ್ತಾ ಉನ್ನಾ, ನಿಮ್ಮನ್ನ ಮಾತಿಗಾಗಿ ಎದುರು ನೋಡ್ತಾ ಇದ್ದೀವಿ. ನಿಮ್ಮ ಸ್ವರಂ ಕೊರಕೆ ಎದುರು ಚೂಸ್ತಾ, ನಿಮ್ಮ ಸ್ವರಕ್ಕಾಗಿ ಎದುರು ನೋಡ್ತಾ ಇದ್ದೀವಿ. ನಿಮ್ಮ ಪ್ರತ್ಯಕ್ಷತೆ ಕೊರಕೆ ಎದುರು ಚೂಸ್ತಾ, ನಿಮ್ಮ ಪ್ರತ್ಯಕ್ಷತೆಗಾಗಿ ಎದುರು ನೋಡ್ತಾ ಇದ್ದೀವಿ. ಪ್ರಭಾ ಮೀರು ಮಾತಾಡಿ, ದೇವರೇ ನೀವು ಮಾತನಾಡ್ರಿ, ಮೆಲ್ಲನೈನಾ ಸ್ವರ ವಿನಿಪಿಪ್ಪ ಚೇ, ಒಳ್ಳೆಯವಾದ ಸ್ವರವನ್ನು ನಮ್ಮನ್ನು ಕೇಳಿಸ್ರಿ. ಸ್ತುತಿ ಗಣತ ಮಹಿಮ ಪ್ರಭಾವ ಆರೋಪಿಸ್ತು, ಸ್ತುತಿ ಗಣತಿ ಮಹಿಮೆಗಳನ್ನು ನಿಮ್ಗೆ ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಯೇಸು ಕ್ರಿಸ್ತು ಪ್ರಭು ನಾವನ್ನ ಪ್ರಾರ್ಥಿಸ್ತುನಾ ತಂದ್ರಿ, ಯೇಸು ಕ್ರಿಸ್ತ ನಾಮದ ಹೆಸರಲ್ಲಿ ಪ್ರಾರ್ಥಿಸಿ ಬೇಡ್ತಾ ಇದ್ದೇವೆ ಸ್ವಾಮಿ. ಗೆತ್ಸೆಮನೆ ತೋಟಲೋ, ಗೆತ್ಸೆಮನೆ ಒಂದು ತೋಟದಲ್ಲಿ ಯೇಸು ಕ್ರಿಸ್ತರ ಶಿಷ್ಯರತೋ ಒಂದು ಮಾತು ಅನ್ನಾಡ. ಯೇಸು ಸ್ವಾಮಿಯವರು ತಮ್ಮ ಶಿಷ್ಯರೊಟ್ಟಿಗೆ ಒಂದು ಮಾತನ್ನು ಹೇಳಿದ್ದಾರೆ. ಯಾವನಾಡ್ ಜಪಂಡ್ ಏನ್ ಹೇಳಿದ್ದಾರೆ ಗೊತ್ತಾ? అసలు అయింది చెప్పడంలే కానీ శ్వాసంలో ఏదల్ అని అంటున్నారు. అసలేం చెప్పండి, ఇప్పుడున్న పరిస్థితిని బట్టి చెప్పండి. అదే చెప్పండి, ఏమన్నాడు? ఆత్మసిద్ధమే కానీ ఒక గడి అయినను మేలుకొని ఉండలేరా, ಒಂದು ಸಮಯವಾದರೂ ಎಚ್ಚರಿಕೆಯಿಂದ ಇರಲಾರಿರ. ಇಪ್ಪುಡನ್ನ ಪರಿಸ್ಥಿತಿ ಬಟ್ಟಿ ಅದು ಜಪ್ಕೋಲ್ಲ ಮೇಡಮ್. ಈಗಿರುವಂತ ಪರಿಸ್ಥಿತಿ ಕುರಿತಾಗಿ ನಾವು ಅದನ್ನ ಹೇಳ್ಕೊಳ್ಬೇಕು. ಮನ ಆತ್ಮ ಎಪ್ಪಡಿಗೆ ಸಿದ್ಧಂಗಾನೇ ಉಂಟುಂದಿ, ನಮ್ಮ ಆತ್ಮ ಯಾವಾಗಲೂ ಸಿದ್ಧವಾಗಿ ಇರ್ತಾ ಇದೆ. ಶರೀರವೇ ಬಲಹೀನಮಯಿಂದಿಗಾ ಉಂಟುಂದಿ, ನಮ್ಮ ಶರೀರವೇ ಬಲಹೀನತೆಯಿಂದ ತುಂಬಿರ್ತದೆ. ಈ ದಿನ ಮನಮು ಬಲಲೋ ಪ್ರವೇಶಿಸಡಾನಿ ಕೊರಕೈ, ಈ ದಿನ ನಾವು ಮೇಜಿನಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವುದಕ್ಕಾಗಿ. ರೆಂಡೋ ದಿನ ವೃತ್ತಾಂತಾಲು 16 ಅಧ್ಯಾಯ 9 ವಚನ ಚದುವುಕುಂದ. ಎರಡನೇ ಪೂರ್ವಕಾಲ ವೃತ್ತಾಂತ 16:8-9. ರೆಂಡೋ ದಿನ ವೃತ್ತಾಂತಾಲು ಎರಡನೆಯ ಪೂರ್ವಕಾಲ ವೃತ್ತಾಂತ 16:16-9 ವಚನ ಅಂದ್ರೆ ಚದುವುಕುಂದ, ಎಲ್ಲರೂ ಕೂಡಿ ಓದಿಕೊಳ್ಳೋಣ. ತನ್ನ ಎಡಲ ಯಥಾರ್ಥ ಹೃದಯಗಳ ವಾರ ಬಲಪರಿಚಿತಕೈ ಯಹೋವಾ ಕರದೃಷ್ಟಿ ಲೋಕಮಂತಟ ಸಂಚಾರಂ ಚೇಯುತ್ತುನ್ನದಿ. ಈ ವಿಷಯವನ್ನು ನೀವು ಮತ್ತೆ ಪ್ರತಿನಿಧಿಸಿ ಗನಕ ಇದು ಮೊದಲುಕೊ ನೀಕು ಯುದ್ಧಮುಲೇ ಕಲುಗುಣು. ಅಲಾಗೇ ಮೊದಟು ಕೊರಿಂತಿ ರಾಸಿನ ಪತ್ರಿಕ, ಮೊದಲನೆಯ ಕೊರಿಂತಿ ಬರೆದ ಒಂದು ಪತ್ರಿಕೆ 10:10 16:17 ಕಲಸಿ ಚದುವುಕುಂದ. 16:17 ಕೂಡಿ ಓದಿಕೊಳ್ಳೋಣ. ಕೊರಿಂತಿ ರಾಸಿನ ಮೊದಲ ಪತ್ರಿಕಾ, ಮೊದಲನೆಯ ಕೊರಿಂತಿಯವರು ಬರೆದ ಪತ್ರಿಕೆ 10:17 16:17 ಕಲಸದು 16:17 ಕೂಡಿ ಓದಿಕೊಳ್ಳೋಣ. ಮನವು ದೀವಿಂಚ ಆಶೀಸ ಪಾತ್ರನಾಗುತ್ತಾ ಕ್ರಿಸ್ತ ರಕ್ತದ ಪಾಲುಪುಚ್ಚುಕೊಂಡೆದಾ, ಮನ ವಿರುಚಿ ರೊಟ್ಟದಂತ ಕ್ರಿಸ್ತ ಪ್ರವೇಶದಲ್ಲಿ ಪಾಲುಪುಚ್ಚುಕೊಂಡೆದಾ, ಮನಮಂದರ ಆ ರೊಟ್ಟೆ ರೊಟ್ಟದ ಪಾಲುಪುಚ್ಚುಕೊಂಡೆದಾ, ನಾವು ರೊಟ್ಟೆ ಗಡೆಗಳ ಕಲಿಯಕ್ರಮ ಮನ ಒಕ್ಕ ಶರೀರಮಯ ಉನ್ನಾಮು. ಚಿವರಿಗಾ ಅಪೋಸ್ತಲ ಕಾರ್ಯಾಲು, ಅಪೋಸ್ತಲ ಒಂದು ಕಾರ್ಯಗಳು 20:28 28 ಅಂದರನ್ ಸೌದಾ 28 ವಚನ ಎಲ್ಲರೂ ಕೂಡಿ ಓದಿಕೊಳ್ಳೋಣ. ಅಪೋಸ್ತಲ ಕಾರ್ಯಾಲು, ಅಪೋಸ್ತಲ ಕೃತ್ಯಗಳು 20 28 ಅಂದರ ಕಲಸಿ ಚದುವುಕುಂದ, ಎಲ್ಲರೂ ಕೂಡಿ ಓದಿಕೊಳ್ಳೋಣ. ದೇವರು ತನ್ನ ಸ್ವರಕ್ತ ಮಿಂಚಿ ಸಂಪಾದಿಸಿದ ತನ್ನ ಸಂಘಮನ್ನು ಕಾಯಿಟಕು ಪರಿಶುದ್ಧಾತ್ಮನು ದೇವನಿಂದ ಅಧ್ಯಕ್ಷರಿಗೆ ಉಂಚಿನ ಆ ಯಾವ ಸಂಘಮಿಂದಿ ಜಾಗ್ರತೆಗಾ ಉಂಡುಡಿ. ದೇವರು ಕರದೃಷ್ಟಿ, ದೇವರ ಒಂದು ಕಣ್ಣಿನ ದೃಷ್ಟಿ, ಆಯನ ಸ್ವರಕ್ತ ಮಿಂಚಿ ಕೊನ್ನ ಪ್ರಜಲ ಪೈನ ಉನ್ನದಿ, ಆತನು ರಕ್ತ ಕೊಟ್ಟುಕೊಂಡ ಸ್ವಕೀಯ ಪ್ರಜನದ ಮೇಲೆ ಇರ್ತಾ ಇದೆ. ಮನ ಆಯನಕು ಎಲ್ಲಾಂಟಿ ವಾರಮಂಡಿ, ನಾವು ಅವರಿಗೆ ಎಂಥವರಾಗಿದ್ದೇವೆ? ಸ್ವತ್ತೈನ ಪ್ರಜಲಮು, ಸ್ವಂತವಾದ ಪ್ರಜೆಗಳು. ರಕ್ತ ಮಿಚ್ಚಿ ಕೊನ್ನ ವಾರಮೇ ಕೊನಬಡನ ವಾರಮೇ, ರಕ್ತ ಕೊಟ್ಟು ನಾವು ಕೊಂಡುಕೊಂಡಂಥವರು. ದೇವನ ದೃಷ್ಟಿಲ ಮನ ವಿಲುವ ಎಂತ ಗೊಪ್ಪದಿ, ದೇವರ ಒಂದು ದೃಷ್ಟಿಲಿ ನಮ್ಮ ಒಂದು ಬೆಲೆ ಎಷ್ಟು ಉನ್ನತವಾದದ್ದು. ತನ್ನ ಸ್ವರಕ್ತ ಮಿಂಚಿ ಮನ ಕೊನೆಯಂತ ವಿಲುವೈನದಿ, ಆತನ ತನ್ನ ಸ್ವಂತ ರಕ್ತವನ್ನು ಕೊಟ್ಟು ನಮ್ಮನ್ನು ಕೊಂಡುಕೊಳ್ಳುವಷ್ಟು ಬೆಲೆಯುಳ್ಳದ್ದು. అంటే మనం ఇప్పుడు దేవుని యొక్క సొత్తు అని మనం గుర్తించాలి. ఇక నా నోడవగ దేవర ఒక స్వత్తు ఆస్తి ఎంబదాగి నాకు గుర్తించు, దేవునికి చెందిన వారమని గుర్తించాలి. నాకు దేవరికి సంబంధపట్టవరు అని తెలుకుంటు. దేవుడు మన నుంచి ఏదో కావాలని కోరుకోవడం లేదు, కానీ దేవుడు నమ్మింద ఏదో బేక్ ఎంబదాగి అవరు కోరుకొండిలా. దేవుడు మనకిచ్చిన విలువను, దేవుడు నమగే కొట్ట ఒక బెలయన్న కాపాడుకోవాలని, ಕಾಪಾಡಿಕೊಳ್ಳಬೇಕೆಂಬುದಾಗಿ
ಆ ವಿಲುವತೋ ಜೀವಿಸಾಲನಿ, ಆ ಒಂದು ಬೆಲೆಯಿಂದ ಜೀವಿಸಬೇಕೆಂಬುದಾಗಿ. ದೇವುಡು ಮನಲ್ಲಿ ಎಲ್ಲಾಂಟಿ ವಿಲುವತೋ ಚೂಸ್ತುನ್ನಾಡೋ, ದೇವರು ನಮ್ಮನ್ನು ಎಂತಹ ಬೆಲೆಯಿಂದ ನೋಡ್ತಾ ಇದ್ದಾನೋ ಅಲಾಂಟಿ ವಿಲುವತೋನೇ ಜೀವಿಸಾಲನೇ ದೇವರು ಮನಲ್ಲಿ ಕೋರ್ಕೊಂಡು ಅಂತಹ ಒಂದು ಬೆಲೆಯಿಂದ ಜೀವಿಸಬೇಕೆಂಬುದಾಗಿ ಆತನು ಕೋರ್ತಾ ಇದ್ದಾನೆ. ಮನ ಪಿಲ್ಲಲು ನಮ್ಮ ಮಕ್ಕಳು ಎಲ್ಲಾಗ ಉಂಡಾಲನ್ನು ಕೋರ್ಕೊಂಡ, ನಾವು ಯಾವ ರೀತಿಯಾಗಿರ್ಬೇಕೆಂಬುದಾಗಿ ನಾವು ಕೋರ್ತೀವಿ. ಲೋಕ ರೀತಿಗೆ ಚಪ್ಪಂಡಿ, ಲೋಕ ರೀತಿಯಾಗಿ ಹೇಳ್ರಿ. ಚಿನಿಗೆ ಪೈನ ಬಟ್ಟಲು ಇಸ್ಕೋವಾಲನ್ಕುಟಮ್ಮ, ಹಳೆಯದಾದ ಅರ್ಧಂತ ಬಟ್ಟೆ ಹಾಕೊಳ್ಬೇಕಂತ ಹೇಳ್ತೇವೆ. ಯಾಕಪ್ಪತಿ ಯಾವ್ದೇನಾ ಬಟ್ಟಲು ಇಸ್ತಾ ವೇಸ್ಕೋವಾಲನ್ನು ಕೋರ್ಕೊಂಟಾಮ, ಇಲ್ಲ ಯಾರಾದರೂ ಬಟ್ಟೆಗಳನ್ನು ಕೊಟ್ಟರೆ ಆ ಬಟ್ಟೆಗಳನ್ನ ಹಾಕೋಬೇಕೆಂಬುದಾಗಿ ಕೋರ್ತೀವ. ಚಪ್ಪಂಡಿ ತಿಂಡಿ ವಿಷಯ ಮೊದಲುಕೊನಿ, ತಿಂಡಿ ತಿನ್ನುವಂಥ ತಿಂಡಿ ವಿಷಯದಿಂದ ಕೂಡಿಕೊಂಡು ಬಟ್ಟೆ ವಿಷಯ ವರೆಗೂ, ಬಟ್ಟೆಗಳ ವಿಷಯವರೆಗೂ, ನಡಿಚೆ ನಡಕವರೆಗೂ, ನಡೆಯುವಂತಹ ನಡತೆಯ ಕುರಿತಾಗಿ, ಸಮಾಜಂಲೋ ಜೀವಿಸೇ ವಿಷಯಂಲೋ ಕೂಡ, ಸಮಾಜದಲ್ಲಿ ಜೀವಿಸುವಂತಹ ಜೀವನದ ಕುರಿತಾಗಿ, ಉನ್ನತ ಸ್ಥಾಯಿಲೋ ಉಂಡಾಲನೇ ಕೋರ್ಕೊಂಡ, ಉನ್ನತವಾದ ಮೇಲಿರುವಂತ ಒಂದು ಸ್ಥಳದಲ್ಲಿ ಇರಬೇಕೆಂಬುದಾಗಿ ನಾವು ಬಯಸ್ತೀವಿ. ವಾರಿ ಬಟ್ಟಲ ವಿಷಯಲ್ಲೋ, ಅವರ ಒಂದು ಬಟ್ಟೆಗಳ ವಿಷಯದಲ್ಲಿ ಶ್ರೇಷ್ಠಮೈನಟಿಸ್ತಾರ, ಶ್ರೇಷ್ಠವಾದಂತಹ ಬಟ್ಟೆಗಳನ್ನು ಕೊಡಿಸ್ತೀವಿ. ವಾರಿ ತಿಂಡಿ ವಿಷಯಂಲೋ, ಅವರ ಒಂದು ತಿಂಡಿಯ ವಿಷಯದಲ್ಲಿ ಶ್ರೇಷ್ಠತನಿಸ್ತಾ, ಒಂದು ಒಳ್ಳೆಯತನವನ್ನು ಕೊಡ್ತೀವಿ. ವಾರು ಏಮಿ ಕೋರಿನ, ಅವ್ರು ಏನಾದರೂ ಕೇಳಿದ್ರೆ ಶ್ರೇಷ್ಠತನೇ ಇಸ್ತಾ, ಶ್ರೇಷ್ಠವಾದದ್ದನ್ನೇ ನಾವು ಕೊಡ್ತೀವಿ. ನಿನ್ನ ಪಿಲ್ಲಲ್ಕಿ, ನಾನು ನನ್ನ ಮಕ್ಕಳಿಗೆ ಸ್ಕೂಲ್ಗೆ ಹೋಗ್ತಾ ಅಂತಾರೆ ಕದಾ, ಸ್ಕೂಲಿಗೆ ಹೋಗ್ತಾ ಇರ್ತಾರಲ್ಲ, ಫಸ್ಟ್ ಕ್ಲಾಸು ಸೆಕೆಂಡ್ ಕ್ಲಾಸ್, ಫಸ್ಟ್ ಕ್ಲಾಸ್ ಮತ್ತು ಸೆಕೆಂಡ್ ಎಲ್ ಕೆ ಜಿ, ಎಲ್ ಕೆ ಜಿ. ವಾರಿಗೆ ಪೋಯೇಟಪ್ಪು ಏನು ತೊಗೊತ ಡಬ್ಬು ಅಡುಗುತ್ತಾರಗ, ಎಂತ ಮೀರೈತೆ ಅಂತಿಸ್ತಾರೆ ಚಪ್ಪಂಡಿ? ಅವ್ರಿಗೇನಾದ್ರು ಹಣ ಕೊಡಬೇಕಲ್ಲ, ಎಷ್ಟು ಕೊಡ್ತೀರಿ? ಎಲ್ ಕೆ ಜಿ ವಾಲಕ್ಕೆ ಎಂತ ಅಂತಿಸ್ತಾರೆ? 1 ರೂಪಾಯಿ ಅಂತಕಂಟೆ ಎಕ್ವ ಇರ್ಗದ, 2 ರೂಪೀಸ್, 1 ರೂಪಾಯಿಲ್ಲ 2 ರೂಪಾಯಿ ಕೊಡ್ತಾರೆ. ಸರಿ, ಕೊನಿಚ್ಚೇಟಪ್ಪುಡು ವಾಳು ಕೊನುಕ್ಕೋಲೇರು ಪಡೆಸ್ಕುಂಟಾರೇ, ವಾಳಿಗೆ ಏನು ಚೇಸ್ತಾರೆ ಚಪ್ಪಂಡಿ? ಕೊನಿಚ್ಚೇಟಪ್ಪುಡು ಅವ್ರಿಗೆ ಹಣ ಕೊಡ್ಬೇಕಾದ್ರೆ ಅವ್ರು ಕೊಟ್ಟರೆ ಕಳೆದುಕೊಳ್ತಾರೆ, ಏನು ಹಾಳು ಮಾಡ್ತಾರೆ ಎಂಬುದಾಗಿ ಏನು ಮಾಡ್ತೀವಿ? ಕುರುಕುರು ಪ್ಯಾಕೆಟ್ ಕದಾ, ಅಂತೇನಾ? ಅದು ಕೂಡ 2 ರೂಪಾಯಿ ಒಂದು ರೂಪಾಯಿ 2 ರೂಪಾಯಿ ಇರುವಂಥ ಒಂದು ಕುರುಕುರಿ ಪ್ಯಾಕೆಟು. ನಾತೋ ಮಾ ಪಿಲ್ಲಲು ಅಷ್ಟೇ, ನನ್ನ ಹತ್ರ ನನ್ನ ಮಕ್ಕಳು ಬಂದರೆ ನಾ ಭಾರಿ ಬಾಧೆ ಪಡ್ತದೆ. ಆ ಸಹೋದರಿ ಎಷ್ಟೋ ಬಾಧೆ ಪಡ್ತಾರೆ ವಾಳಕ್ಕೆ, ನಾ ಪಾಪಕ್ಕೆ. ಆ ಸಹೋದರ ಒಂದು ಮಗಳಿಗೆ 10 ರೂಪಾಯಿ ತಕ್ಕವೇನು, 10 ರೂಪಾಯಿಂದ ಕಡಿಮೆ ಕೊಡೋದಿಲ್ಲ. ಸೆಕೆಂಡ್ ಕ್ಲಾಸ್ ಏನೋ ಸರಿ, 2ನೇ ಕ್ಲಾಸ್ ಆದರೂ ಸರಿ. ವಾಳು ಅಂಗಡಿಗೆ ಹೇಳ್ತೇ, ಅವರು ಅಂಗಡಿಗೆ ಹೋದ್ರೆ, ವಾಳು ತಿಸ್ಕೊಂಡು ಹೇಳ್ತೇ, ಅವ್ರು ತೊಗೊಂಡುಕೊಂಡು ಹೋದ್ರೆ 10 ರೂಪಾಯಿ ಬಿಸ್ಕೆಟ್ ಬ್ಯಾಗ್ ಉಣಿಸ್ತಾವೆ ಇದ್ದರಿಗೆ, ಇಬ್ಬರಿಗೂ ಸಹ 10 ರೂಪಾಯಿ ಬಿಸಿ ಪ್ಯಾಕೆಟ್ ಕೊಡಿಸ್ತಾರೆ. ಆ ಶಾಪ ಏನೋ ಮಾತನಾಡಟ ಮಾ ಭಾರತೋ, ಸಹೋದರಿ ಹತ್ರ ಅಂಗಡಿ ಅವ ಹೇಳಿದಾನಂತೆ, ಏಮ್ಮ ನೀವು ಎಪ್ಪುಡು ಹಚ್ಚಿನ 2 ರೂಪಾಯಿ ಗುಣಿಸ್ತಾವೆ ಪಿಲ್ಲಲಿಗೆ, ನೀವು ಬಂದ್ರೆ ಯಾವಾಗ ಬಂದು 2 ರೂಪಾಯಿ ಕೊಡಿಸ್ತೀವಿ, ಮೀ ಯಾರು ಇಸ್ತೇ 10 ರೂಪಾಯಿ ತಕ್ಕೋಬೇಡಿ ಇಡಮ್ಮ, ನಿಮ್ಮ ಅವ್ರು ಬಂದ್ರೆ 10 ರೂಪಾಯಿ ಕಡಿಮೆ ಕೊಡಿಸೋದಿಲ್ಲ ಅಂತ ಹೇಳಿದ್ರಂತೆ. ಅಂದ್ರೆ ನಾ ಬಿಡದ ವಿಷಯಂಲೋ ನೀನೇಮ ಆಲೋಚಿಸ್ತಾನು, ಮಕ್ಕಳ ವಿಷಯದಲ್ಲಿ ನಾವೇನು ಆಲೋಚನೆ ಮಾಡ್ತಾ ಇದೀವಿ? ಉನ್ನತ ಸ್ಥಿತಿ, ಉನ್ನತವಾದ ಒಂದು ಪರಿಸ್ಥಿತಿ, ತಿಂಡಿ ವಿಷಯಂಲೋ, ತಿನ್ನುವ ವಿಷಯದಲ್ಲಿ, ಬಟ್ಟೆ ವಿಷಯಂಲೋ, ಬಟ್ಟೆಗಳ ವಿಷಯದಲ್ಲಿ, ಉನ್ನತ ಸ್ಥಾನಾನಿ, ಉನ್ನತವಾದ ಒಂದು ಸ್ಥಾನವನ್ನ ವಾರು ವಿಲುವೈನ ವಾರುಗಾ ಉಂಡಾಲನೆ ಕೋರ್ಕುಂಟ, ಅವರು ಉನ್ನತವಾದ ರೀತಿಯಲ್ಲಿ ಬೆಲೆಯುಳ್ಳವರಾಗಿರಬೇಕೆಂಬುದಾಗಿ ನಾವು ಕೋರ್ತೀವಿ. ದೇವುಡು ಮನ ವಿಷಯಂಲೋ ಕೂಡ ಅಲಾಂಟಿ ಆಲೋಚನೆ ಕಲಿಗಿ ಉನ್ನಾಡು. ದೇವರು ಸಹ ನಮ್ಮ ವಿಷಯದಲ್ಲೂ ಸಹ ಆ ಉನ್ನತ ಆಲೋಚನೆಗಳನ್ನೇ ಹೊಂದಿದ ಆತನಾಗಿದ್ದಾನೆ. ಎಂದು ಕಲಿಗಿ ಉನ್ನಾಡು ಚಪ್ಪಂಡಿ? ಯಾಕೆ ಹೊಂದಿದಾನೆ ಹೇಳ್ರಿ. ಸೊತ್ತು ಒಕಟಿ ತನ್ನ ಸ್ವರಕ್ತ ಮೀಚಿ ಮನಲ್ಲಿ ಏನ್ ಚೇಸಾಡಂಡಿ ಕೊನ್ನಾಡು. ಆತ ತನ್ನ ಸ್ವಂತ ರಕ್ತವನ್ನು ನಮಗಾಗಿ ಕೊಟ್ಟು ಆತ ನಮ್ಮನ್ನು ಕೊಂಡುಕೊಂಡಿದ್ದಾನೆ. ಏನಿ ಕೂಡ ವಿಲುವ ಕಟ್ಟಲೇನಟ್ಟು ತನ್ನ ರಕ್ತಾನಿಚ್ಚು ಮನ ಕೊನ್ನ, ಯಾವುದೇ ಬೆಲೆ ಕಟ್ಟಲಾರದಂತ ಒಂದು ಪರಿಸ್ಥಿತಿಯಲ್ಲಿ ಆತ ತನ್ನ ರಕ್ತವನ್ನು ಕೊಟ್ಟು ನಮ್ಮನ್ನು ಕೊಂಡುಕೊಂಡಿದ್ದ. ಕಾಬಟ್ಟಿ ಆ ದೃಷ್ಟಿಯಲ್ಲೋ ಮನ ಎಂತ ವಿಲುವೈನ ವಾರಮೋ ತಿಳಿಸ್ಕೋವಾಲಿ. ಆತನ ದೃಷ್ಟಿಯಲ್ಲಿ ನಾವು ಎಷ್ಟು ಬೆಲೆಯುಳ್ಳವರು ಎಂಬುದಾಗಿ ನಾವು ತಿಳಿದುಕೊಳ್ಬೇಕು. ಅಲಾಗ ಜೀವಿಸಾಲಿ, ಆ ರೀತಿಯಾಗಿ ನಾವು ಜೀವಿಸಬೇಕು. ಅಲಾಗ ನಡವಾಲಿ, ಆ ರೀತಿಯಾಗಿ ನಡಿಬೇಕು. ಸರಿ, ಪ್ರಭು ಮನಲ್ಲಿ ಏಕ ವಿಲುವತೋ ಚೂಸ್ತುನ್ನಾಡು. ಆ ದೇವರು ನಮ್ಮನ್ನು ಯಾವ ಒಂದು ಬೆಲೆಯಿಂದ ನೋಡ್ತಾ ಇದ್ದಾನೆ? ಮನವು ಎಲ್ಲಾಗ ಜೀವಿಸ್ತುನ್ನಾ, ನಾವು ಯಾವ ರೀತಿಯಾಗಿ ಜೀವಿಸ್ತಾ ಇದ್ದೀವಿ? ಕೊನೆ ವಿಷಯ ಮನ ಚುದ್ದ, ನಾವು ಕೆಲವು ವಿಷಯ ನೋಡ್ಕೊಳ್ಳೋಣ. ಮತ್ತೆ ಸುವಾರ್ತ, ಮತ್ತೆ ರಾಸಿನ ಸುವಾರ್ತ, ಮತ್ತೆ ಏನೋ ಒಂದು ಬರೆದ ಸುವಾರ್ತೆ 13:13, 45 45ನೇ ವಚನ, 44-45 ಚದವಂಡಿ. 44-46 ಪರಲೋಕ ರಾಜ್ಯಮು ಫಲಮುಲೋ దాచబడిన ధనమును పోలినది ఒక మనుషుడు దాని కడుగుని సంతోషముతో వెళ్ళి అమ్మి ఆ పొలమును కొనును. మరియు మచ్చి ముత్యములను కొనవెతుకుచున్న అతడు అమూల్యమైన ఒక ముత్యమును కనుగొని
అమ్మి దాని కొను. ఇక్కడ పరలోక రాజ్యాన్ని గురించి చెప్పబడతా ఉంది. ఇల్లి పరలోక రాజ్యం కురితాగి ఏళ్ళపడుతుంది. పరలోక రాజ్యం ఎంత విలువైంది ఇక్కడ చెప్పబడతా ఉంది. ఇల్లి పరలోక రాజ్యం ఎస్టు బెలయుళ్ళదు ఎంబుదాగి నోడతా ఇదివి. ఒక పొలములో దాచబడిన ధనం, ఒందు ఒందు వలదల్లి బెళయల్పట్ట అంత ఒందు బెళై. ఆ ధనము ఒక వ్యక్తి కనుగొన్నాడంటే, ఆ ఒందు వ్యక్తి ఆ వస్తువు నోడిదానంత తెలిద్రి, వెంటనే వెళ్ళి తన కలిగినంతా కూడా అమ్మేసి అతను కూడా తన ఎల్లవన్ను మారాట మాడి ఆ పొలాన్ని కొంటాడు. ఆ ఒందు వలవన్ను తెగదుకొడతాని. ఒక వర్తకుడు, ఒక వర్తకను, వజ్రాల వ్యాపారం చేసే వ్యక్తి, వజ్రాలన్న వ్యాపారం మాడవత ఒక వ్యక్తి, ముత్యాల వ్యాపారం చేసే వ్యక్తి, ముత్తులను వ్యాపారం మాడవత వ్యక్తి, ముత్యాలను కొనడానికి వెళ్ళినప్పుడు ముత్తులన్న తెగదుకుండా బరలికి ఊగువాగ ఒక విలువైన ముత్యాన్ని కనుగొంటాడు. ఒందు వెలయుళ్ళంతా ఉన్నతవాద ముత్తన్న అతను కొనుకొడతానే. ఆ విలువైన ముత్యం కొరకై ఆ ఒందు ఉన్నతవాద ఒళ్ళే ముత్తిగాగి తనకు కలిగిందంతా కూడా అమ్మివేసి తనకి బందిరువంతది ఎల్లవన్ను మారాట మాడి ఆ ముత్యాన్ని కొంటాడు. ఆ ముత్తన్న కొండకొడతానే. ఇప్పుడు విలువైన దాచబడిన ధనము మనమే, అదు బెలయుళ్ళంతహ ముట్టలు కొట్టంత ఒందు అణ అంత నావే ఆగిద్దేవి. పరలోకానికి సూచనగా చెప్పబడతా ఉంది ఇది. ఇదో పరలోకకి సూచనయాగి ఏళ్తా ఇరువంత వాక్య బాగా ఆగిదె. అయితే విలువైన ధనము మనం అనుకుందాం, ఆ నావు బెలయుళ్ళంతహ ధన అణ ఎంబుదాగి తిళుదుకొడోణ. విలువైన ముత్యం మనం అనుకుందాం, నావు బెలయుళ్ళంతహ ఒందు ముత్తు ఎంబుదాగి తిళుదుకొడోణ. ఆ వర్తకుడు, ఆ వర్తకను, విలువైన ముత్యము కనబడినప్పుడు ఒందు బెలయుళ్ళంతహ ముత్తు కండాగా ఆ విలువైన ముత్యమును కొరకై ఆ బెలయుళ్ళ ఒందు ముత్తిగాగి తనకు కలిగిందంతా కూడా తనకి సిక్కంత ప్రతియొందును తనకి ఇరువంత ప్రతియొందన్న తనకి ఏమి కలిగి ఉందో తనకి ఏనే తన్నలు ఇదేయో తన ఆస్తి అంతా కూడా తన ఆస్తి ఎల్లవన్ను సహా అమ్మివేసి మారాట మాడి ఆ ముత్యాన్ని ఆ ముత్తన్న కొంటాడు. కొండుకొడతానే. కోహినూరు వజ్రం తెలుసు కదండి, ఆ నిమిగల కోహినూరు వజ్రం ఇక్కడ చూడాలి, అందరూ నా దిక్కు చూడాలి. కోహినూరు వజ్రం చూసారుగా, కోహినూరు వజ్రం ఎసరి కేళిదిరా, ఎక్కడుంది అది, అది ఎల్లిది, ఇంగ్లాండ్ లో, మన భారతదేశందే, అదో భారతదేశద్దు, గుంటూరులో దొరికింది అంటారు, మరి ఎక్కడో తెలీదు, గుంటూరు ఆంధ్రదలి సిక్కింది అని తెలుతారు. కానీ అది తీసుకువెళ్ళి ఎక్కడ పెట్టారు, అది తెగకుండా వెళ్ళిట్టిదారే, ఇంగ్లాండ్ లో పెట్టారు కదా, ఇంగ్లాండ్ మ్యూజియం లో పెట్టారు, ఇంగ్లాండ్ మ్యూజియం నలి ఇదే. దాని విలువ ఎంత ఉంటుందో మీరు ఆలోచించగలరా, ఆ వద్ద వెల ఎస్టి ముందు ఆలోచన ఉంటుంది, కోహినూరు వజ్రం అంటే అంత ఉంటుందా, ఈ సైజ్ జరిపోదు కోహినూరు వజ్రం, ఎంత ఉంటుంది కదా, దాని విలువ ఎంత మీరు చెప్పగలరా, వెల ఎస్టి నువ్వు ఏడబలరా, ఎస్టిమేషన్ వేయగలరా చెప్పండి, ఎవరైనా యారాదరూ ఏడబలరా చెప్పండి, దాని విలువ ఇంతున్న వజ్రమే ఇష్ట ఏరువంత వజ్ర దాని విలువ ఎంత చెప్పగల, అదే వెల ఎస్టి ఏడబలవా చెప్పండి, చెప్ప ఒక 50 కోట్లు అని ఉంటుందా, 50 కోట్లు ఇరబోదా, ఒక 1,000,000 కోట్లు ఉంటుందా, 1,000,000 కోట్లు ఇరబోదా చెప్పగలమా, ఈ భూలోకంలో అత్యంత విలువైన వజ్రం, ఆ భూలోకంలో అత్యంత విలువైన ఉంది వజ్ర, దానికంటే కూడా ఉండొచ్చు, అదరికి తెచ్చి కానీ మనకు తెలిసిన వజ్రం అది, అది నమకి గొత్తిరువంత వజ్ర, అదే శాస్త్రజ్ఞులు దాని విలువ ఎట్టగట్టారంటే, అది శాస్త్రజ్ఞులు ఆ ఒందు బెలయను యావ రీతి కట్టిదారని తెలిదరే, దాన్ని అమ్మితే అది నా మారాట మాడిదరే, ప్రపంచంలో ఉన్న ప్రతి ఒక్కడు, ప్రపంచదలిరువంత ప్రతి ఒక్క వ్యక్తి, ఎంతమంది జనాభా చెప్పగలమా, ఎస్టి జన ఇదని తీడపల్లివా, ఎంతమంది జనాభా ప్రపంచంలో ఉన్న జనాభా, తెలిసిన జనాభే, తెలియని జనాభా కాదు, తెలిదిరువంత జనరే, లెక్కేలేం కదా, ఎంతో ఆకాశ నక్షత్రాల కంటే ఎక్కువ ఉంటారు కదా, నా లెక్క ఆకది, ఆ వజ్రాన్ని అమ్మితే ఆ వజ్రం మారాట మాడిదే, ప్రపంచంలో ప్రతి ఒక్కడు, ప్రపంచంలో ప్రతి ఒక్క వ్యక్తి, మూడు పూట్ల మూడు వత్తిన ఊట, మూడు దినాలు భోజనం చేయొచ్చు, మూడు వత్తిన ఊట వన్న మూడు దినగల వరకే మాడబోదు, మూడు వత్తిన ప్రతి ఒక్కడికి భోజనం పెట్టచ్చు అంట, ప్రతి ఒక్కరి మూడు దిన మూడు వత్తిన ఊటవన్ను అదరింద ఇడబోదు, ఎంత విలువైంది అది, ఎస్టు బెలె ఉండద్దు, విలువ కట్టగలమా, అది నా బెలె కట్టబల్లేవా చెప్పండి, విలువ కట్టగలమా, అది నా బెలె కట్టబల్లేవా, విలువ కట్టలేం, నా బెలె కట్టవు కాగల, మరి దేవుడు, మరి దేవరు తన దృష్టి వెళ్ళి మనల్ని నమ్మన్న విలువైన ముత్యముగా
ಬೆಲೆಯುಳ್ಳಂತಹ ಮುತ್ತಾಗಿ ಎಂತಟಿ ಮುತ್ಯಮಂತೆ ಯಾವ ರೀತಿಯಾದ ಬೆಲೆಯುಳ್ಳ ಮುತ್ತು ಅಂತ ಹೇಳಿದ್ರೆ ತನ್ನ ರಕ್ತಮಿಚ್ಚಿ ಕೂಡ ಕೊನಗಲಿಯಿನಂತ ಮುತ್ಯಮುಗ ತನ್ನ ರಕ್ತವನ್ನು ಕೊಟ್ಟು ಅದನ್ನು ಕೊಂಡುಕೊಳ್ಳುವ ರೀತಿಯಲ್ಲಿ ದೇವುಡು ಮನ ಎಂಚುತ್ತಾ ಉಂಟುನ್ನ ದೇವರು ನಮ್ಮನ್ನ ಲೆಕ್ಕದಲ್ಲಿ ಇಟ್ಟಿದ್ದಾನೆ. ಈ ದಿನವು ಮನ ಯಾಕ ವಿಲುವ ಎಂತದನ್ನು ಚಪ್ಪಗಲಿಗಿತೆ ಈ ದಿನ ನಮ್ಮ ಬೆಲೆ ಎಷ್ಟು ಎಂಬುದಾಗಿ ನಾವು ಹೇಳುವಾಗ ಒಕ್ಕೊಕ್ಕ ವಿಶ್ವಾಸಕ ವಿಲುವ ಎಂತಂದು ಚಪ್ಪಗಲಿಗಿತೆ ಒಬ್ಬ ವಿಶ್ವಾಸಿಯ ಒಂದು ಬೆಲೆ ಎಷ್ಟಂತ ನಾವು ಹೇಳುವಾಗ ದೇವುಡು ಕಾರ್ಚಿನ ಪ್ರತಿ ರಕ್ತಮ ಯಾಕ ವಿಲುವ ಎಂತನ ಎಂತ ವೆಲಗಟ್ಟಲೇಮೋ ಆ ಯಾವ ರೀತಿಯಾಗಿ ದೇವರು ಕಲ್ಸಿಲುವೆಯಲ್ಲಿ ಸುರಿಸಿದ ರಕ್ತದ ಅಣಿಗಳಿಗೆ ನಾವು ಬೆಲೆ ಕಟ್ಟಲಾರೆವು ಯೇಸು ಪ್ರಭುವಾರು ಕಾರ್ಚಿನ ರಕ್ತಮನ್ನು ಮನ ಎಲ್ಲಾಗ ವೆಲ ಕಟ್ಟಲೇಮೋ ಯಾವ ರೀತಿಯ ಯೇಸು ಸ್ವಾಮಿಯವರು ಸುರಿಸಿದ ರಕ್ತದ ನಾವು ಬೆಲೆ ಕಟ್ಟಲಿಕ್ಕೆ ಆಗುವುದಿಲ್ವೋ ಅಲಾಗ ಮನಲ್ಲಿ ವೆಲ ಕಟ್ಟಲೇರು ಆ ರೀತಿಯಾಗಿ ನಮ್ಮ ಬೆಲೆ ಕಟ್ಟಲಾರರು ಅದೇ ಬ್ರತುಕುನ್ನಪ್ಪುಡೇ ಅದು ಬದುಕಿರುವಾಗ ಕದಂಡಿ ಬದುಕಿನಪ್ಪುಡು ಮನ ಶರೀರ ಅವಯವಾಲಕ್ಕೆ ವಿಲುವ ಎಂತ ಉಂಟ ತಿಳ್ಸಾ ಮೀಕು ನಾವು ಬದುಕಿರುವಾಗ ನಮ್ಮ ಶರೀರ ಅವಯವಗಳ ಬೆಲೆ ಎಷ್ಟಿದೆ ಗೊತ್ತಾ ಮನ ಗುಂಡೆ ವಿಲುವ ಎಂತ ತಿಳ್ಸಾ ನಮ್ಮ ಒಂದು ಗುಂಡೆ ಹೊಡಿಕೆನ ಅವಸರ ಉಂಟೆ ಮನ ಗುಂಡೆ ಇಸ್ತಾಮಂಟೇ ಎಂತಿಚ್ಚು ಕೊನುಕುಂಟಾರು ನಮ್ಮ ಹೃದಯ ಯಾರಿಗಾದ್ರೂ ಕೊಡ್ತೀವಪ್ಪ ಅಂತ ಹೇಳಿದ್ರೆ ಎಷ್ಟು ವಾಡ ಬದುಕಡಾನಿಕ್ ಎಂತಿಚ್ಚು ಕೊನುಕುಂಟಾರು ಜಪ್ಪಣ್ಣ ಅವ ಬದುಕು ಎಷ್ಟಿಟ್ಟು ಕೊಟ್ಕೊಳ್ತಾರೆ ಲಕ್ಷಾಧಿಕಾರಿ ಐತೆ ಲಕ್ಷಾಧಿಪತಿ ಆದ್ರೆ ಕೊನೆ ಕೋಟ್ಲು ಇಚ್ಚೇನೆ ಸರಿ ಸ್ವಲ್ಪ ಕೋಟಿ ಕೊಡ್ಕೊಂಡಾದ್ರು ಸಹ ಕಿಡ್ನಿ ವಿಲುವ ಐತೆ ಆ ಕಿಡ್ನಿ ಬೆಲೆ ఒక వ్యక్తికి అవసరమైతే ఒక వ్యక్తికి ఒక కిడ్నీ అవసరమైతే ఎంత ఖర్చైనా సరే బ్రతికున్న వ్యక్తి యొక్క అవయవాలు ఎంతో విలువైనవి ఆ బతికినంత ఒక వ్యక్తి అవయవాలు ఎంతో బెలయుళ్ళదవుగలాగేవే చనిపోయిన వ్యక్తి యొక్క విలువ ఆ యొక్క వ్యక్తి యొక్క అవయవాలు ದೇನಿಗಿನೇ ಪನಿಗಿರಾವ್ ಸತ್ತು ಹೋದಂತಹ ಒಂದು ವ್ಯಕ್ತಿಯ ಅವಯವಗಳು ಯಾವುದೇ ಕೆಲಸಕ್ಕೆ ಬರುವುದಿಲ್ಲ ಯಾರು ಕೂಡ ತೀಸ್ಕೊಡಕ್ಕೆ ಇಷ್ಟಪಡರು ಅವುಗಳನ್ನ ಯಾರೂ ಸಹ ತೆಗೆದುಕೊಳ್ಳೋದಕ್ಕಾಗಿ ಇಷ್ಟಪಡುವುದಿಲ್ಲ ಒಂದು ರೂಪಾಯಿ ಕೂಡ ವೆಚ್ಚಿಸಡಕ್ಕೆ ಇಷ್ಟಪಡರು ಅದಕ್ಕಾಗಿ ಒಂದು ರೂಪಾಯಿ ಸಹ ಖರ್ಚು ಮಾಡೋದಕ್ಕಾಗಿ ಯಾರು ಇಷ್ಟಪಡುವುದಿಲ್ಲ ಇಪ್ಪುಡು ದೇವುಡು ಮನಲ್ಲಿ ಎಂತ ವಿಲುವೈನ ವಾರುಗ ಜೇಸಾಡು ಅನ್ನೋದು ಗುರುತಿಸಾಲಿ ಈಗ ದೇವರು ನಮ್ಮನ್ನು ಎಷ್ಟು ಬೆಲೆಯುಳ್ಳ ಜನರನ್ನಾಗಿ ಮಾಡಿದ್ದಾರೆ ಎಂಬುದಾಗಿ ನಾವು ಗುರುತಿಟ್ಟುಕೊಳ್ಬೇಕು ಒಕ ವಿಲುವೈನ ಮುತ್ಯಮುಗ ಒಂದು ಬೆಲೆಯುಳ್ಳ ಮುತ್ತಾಗಿ ರಕ್ತ ಮಿಚ್ಚಿ ಕೊನ್ನ ಮುತ್ಯಮುಗಾ ರಕ್ತವನ್ನು ಕೊಟ್ಟು ಕೊಂಡುಕೊಂಡಂತ ಮುತ್ತಾಗಿ ಎವರು ವೆಲ ಕಟ್ಟಲೇನಿ ವ್ಯಕ್ತಿಲುಮುಗಾ ಯಾರು ಬೆಲೆ ಕಟ್ಟಲಾರದ ವ್ಯಕ್ತಿಗಳಾಗಿ ದೇವುಡು ಮನ ಚೇಸಾಡು ದೇವರು ನಮ್ಮನ್ನ ಮಾಡಿದ್ದಾರೆ ಐತೇ ಆದ್ರೆ ಈ ದಿನಾನ ಮನ ವಿಲುವ ಎಲ್ಲಾಗುಂದಿ ಈ ದಿನದಲ್ಲಿ ನಮ್ಮ ಬೆಲೆ ಯಾವ ರೀತಿಯಾಗಿದೆ ಆ ವಿಲುವನ್ನು ಎಲ್ಲಾಗ ಕಾಪಾಡಿಕೊಂಡ ಆ ಬೆಲೆಯನ್ನ ನಾವು ಯಾವ ರೀತಿಯಾಗಿ ಕಾಪಾಡಿಕೊಳ್ತಾ ಇದ್ದೀವಿ ದೇವುಡು ಮನಕಿಚ್ಚಿನಟುವಂತಿ ವಿಲುವನ್ನು ಮನ ಎಲ್ಲಾಗ ಕಾಪಾಡಿಕೊಂಡ ದೇವರು ನಮಗೆ ಕೊಟ್ಟಂತ ಬೆಲೆಯನ್ನ ನಾವು ಯಾವ ರೀತಿಯಾಗಿ ಉಪಯೋಗ ಮಾಡ್ಕೊಳ್ತಾ ಇದ್ದೀವಿ ಶ್ರೇಷ್ಠಮೈನ ವಾರುಗ ಮನ ಚೇಸ್ತೇ ಶ್ರೇಷ್ಠ ವಾರರನ್ನಾಗಿ ದೇವ್ರು ನಮ್ಮನ್ನು ಮಾಡಿದ್ರೆ ವಿಲುವೈನ ಮುತ್ಯಮುಲುಗ ಮನ ಚೇಸ್ತೇ ಬೆಲೆಯುಳ್ಳ ಮುತ್ತನ್ನ ಮುತ್ತನ್ನಾಗಿ ನಮ್ಮನ್ನು ದೇವ್ರು ಮಾಡಿದ್ರೆ ವಿಲುವೈನ ಜೀವಿತಂಗ ಮನ ಚೇಸ್ತೇ ಉನ್ನತವಾದ ಜೀವಿತವನ್ನ ನಮಗೆ ದೇವರು ಕೊಟ್ಟಿದ್ರೆ ಮನ ಜೀವಿತ ವಿಧಾನವು ನಮ್ಮ ಜೀವಿತದ ಒಂದು ವಿಧಾನ ದೇನಿಕಿ ಪನಿಕಿರಾನ ರೀತಿಯಲ್ಲಿ ಮನ ಪ್ರವರ್ತಿಸ್ತಾ ಯಾವುದೇ ಕೆಲಸಕ್ಕೆ ಬಾರದ ರೀತಿಯಲ್ಲಿ ನಾವು ಪ್ರವರ್ತಿಸ್ತಾ ಇದ್ದೀವಿ ವಿಲುವಿನ ಮುತ್ಯಾನ್ನಿ ಬಂಗಾರ ನಗಲ್ನಿ ಎಕಡೆ ಬಿಡ್ತಾರಂಡಿ ಬೆಲೆಯುಳ್ಳ ಮುತ್ತನ್ನ ಬಂಗಾರದ ನಗ ಬಂಗಾರದ ಆಭರಣಗಳನ್ನ ನಾವು ಎಲ್ಲಿ ಇಡ್ತೀವ್ರಿ ಭದ್ರಮೈನ ಸ್ಥಳಲ್ಲೋ ಮುಂಚಿತಾರ ತೆಗೆದ ಭದ್ರವಾದ ಒಂದು ಸ್ಥಳದಲ್ಲಿ ಅವಳನ್ನು ನಾವು ಇಡ್ತೀವಿ ಎಕ್ಕಡೆ ಬಿಡ್ತಾ ಎಕ್ಕಡೆ ಬಿಡ್ತಾರ ಎಲ್ಲಿದ್ರೆ ಅಲ್ಲಿ ಇಡ್ತೀವ ಬೆಟ್ರ ಕದಂಡಿ ಯಾರು ಇಡುದಲ್ಲವಾ ಮರಿ ದೇವುಡು ಮನಲ್ಲಿ ವಿಲುವೈನ ವಾರಿಗ ಚೇಸ್ತೇ ಆದ್ರೆ ದೇವರು ನಮ್ಮನ್ನ ಬೆಲೆಯುಳ್ಳವರನ್ನಾಗಿ ಮಾಡಿದ್ರೆ ಜೀವಿತಂಲೋ ಸಂಘಂಲೋ ಮನ ಎಲ್ಲಾಗ ಜೀವಿಸ್ತಾ ಉನ್ನ ಜೀವಿತದಲ್ಲಿ ಮತ್ತು ಸಭೆಯಲ್ಲಿ ಸಂಘದಲ್ಲಿ ನಾವು ಯಾವ ರೀತಿಯಾಗಿ ಜೀವಿಸ್ತಾ ಇದ್ದೀವಿ ಸಂಘಂಲೋ ನೀ ವಿಲುವ ಎಲ್ಲಾಗುಂದಿ ಈ ಸಭೆಯಲ್ಲಿ ನಿನ್ನ ಜೀವಿತ ಯಾವ ರೀತಿಯಾಗಿದೆ ನೀ ವಿಲುವ ಎಲ್ಲಾಗ ಪ್ರಜಲು ಕಡುತ್ತಾರು ಯಾವ ರೀತಿಯಾಗಿ ಪ್ರಜೆಗಳು ನಿನ್ನ ನಿನಗೆ ಬೆಲೆಯನ್ನ ಕಟ್ತಾ ಇದ್ದಾರೆ ಎಂತ ವಿಲುವಿನ ವಾರ ಚೂಸ್ತಾರು ಯಾವ ರೀತಿಯಾಗಿ ಬೆಲೆಯುಳ್ಳವರನ್ನಾಗಿ ದೇವರ ಜನರು ನಿನ್ನನ್ನು ನೋಡ್ತಾ ಇದ್ದಾರೆ ಎಲ್ಲಾಗ ಪ್ರವರ್ತಿಸ್ತಾವ್ ಯಾವ ರೀತಿಯಾಗಿ ನಿನ್ನ ವರ್ತನೆ ಮಾಡ್ತಾ ಇದೀಯಾ ಒಂದ್ಸಾರಿ ಗುರುತಿಸ್ಕೋ ಒಂದ್ಸಾರಿ ಗುರುತಿಸ್ಕೋ ನೀ ವಿಲುವ ದೇವನ ದೃಷ್ಟಿಯಲ್ಲಿ ಎಂತೋ ಗೊಪ್ಪಲಿ ನಿನ್ನ ದೇವರ ದೃಷ್ಟಿಯಲ್ಲಿ ನಿನ್ನ ಬೆಲೆ ಎಷ್ಟೋ ಉನ್ನತವಾದದ್ದು ಅಲಾಂಟಿ ವಾರುಗಾ ಉಂಡಾಲನೇ ದೇವರು ಕೋರ್ಕೊಂತನಾಡು ಅಂತವರಾಗಿ ನಾವು ಇರ್ಬೇಕೆಂಬುದಾಗಿ ದೇವರು ನಮ್ಮನ್ನು ಕೋರ್ತಾ ಇದ್ದಾರೆ ಬಂಗಾರಕ್ಕೂ ವಿಲುವ ತಗ್ಗುತ್ತದ ಆ ಬಂಗಾರದ ಒಂದು ಬೆಲೆ ಕಡಿಮೆ ಆಗ್ತದೆಯಾ ತಗ್ಗುತ್ತದೆ ಕಡಿಮೆ ಆಗುತ್ತಾ ಎಪ್ಪಟಿಗೈನಾ ದಾನಿ ವಿಲುವ ಅಕ್ಕಡೆ ಅದೇ ಪೇಡಲೋ ಬಣ್ಣ ಮುರುಕಿಲೋ ಬಣ್ಣ ఎక్కడ బన్నా దాని విలువ ఎట్లుంటుందండి శ్రేష్టమైనదిగా ఉంటుంది యావదే ఒక బంగారద ఆభరణ ఎల్లే ఒక వలసినల్లి ఒక కెసరినల్లి ఎల్లి బిద్రూ సహ ಅದರ ಬೆಲೆ ಯಾವಾಗುತ್ತದ ಬೆಲೆ ಬಾಳುವಂತದ್ದೇ ಆಗಿರ್ತದೆ ಈ ದಿನವು ನೀ ಯಾಕ ಜೀವಿತವು ವಿಲುವಲೇಂದಿಗ ಚೇಸ್ಕುಂಟಾ ಉನ್ನಾವ್ ಈ ದಿನಗಳಲ್ಲಿ ನಿನ್ನ ಜೀವಿತವನ್ನ ಬೆಲೆ ಇಲ್ಲದಂತೆ ನಿನ್ನ ಮಾಡಿಕೊಳ್ತಾ ಇದ್ದಿ
విలువ లేనివాడుగా బ్రతుకుతా ఉన్నావు. విలువ ఇల్లద రీతిని నేను బతుకుతా ఇది. దేవునికి తగినట్టుగా నువ్వు జీవించడం లేదు. నేను దేవునికి సరియాద రీతిని తగ్గి పగి ఆతన నడితా ఇల్ల. దేవుడు ఆశించినట్లుగా నీ జీవితం లేదు. నిన్ను దేవుడు ఆశపట్టత రీతిని నిన్న జీవిత ఇల్ల. విలువైన వాడుగా నువ్వు కనబడడం లేదు. నేను విలువల వ్యక్తియాగి నేను కాణిస్తా ఇల్ల. ఆయన కార్చిన రక్తానికి విలువ లేకుండా చేస్తా ఉన్నా. అతను సూరిచినంత రక్తకే బెల ఇల్లదంతే అని మారుతా ఇది. ఆయన మనల్ని కొన్న విలువకు మనము మరి విలువ లేకుండా చేస్తా ఉన్నా. అతను నమ్మను కొండకొండంత ఉందో బెలెగే నాకు బెల ఇల్లదంతే నాకు మారుతా ఇది. నీ జీవితంలో ఎలాంటి పరిస్థితులైనా సరే నీ విలువ తగ్గిపోకుండా నువ్వు చూసుకోవాలి. నిన్న జీవితం ఎంత పరిస్థితి బంధువు సహా నిన్న బెల కళెదు ఓగలారదంతే నేను అతను నోడుకోలేకు. బ్రతికినప్పటి నుంచి చనిపోయేంత వరకు నీ విలువ ఎక్కువ కావాలి కానీ తక్కువ కాకూడదు. నేను బతికిన సాయువ వరకు నిన్న బిల హెచ్చినా కడిమే ఆగబారదు. మాట ఉంది కార్యది, ఒకరి జన్మదినము కంటే మరణదినమే మేలు. ఒబ్బ ఒందు జన్మదినకింత ఒక మరణదినమే మేలు. సుగంధ తైలం కంటే మంచి పేరు మేలు. ఆ సుగంధ ఒందు సువాసనలో ఉంటా ఎండ తైలకింత ఒందు ఒళ్ళె ఎస్సు ఎస్టో ఉన్నతవాద. విలువైన ముత్యము కంటే నీవు కలిగి ఉన్నటువంటి విలువ ఎంతో గొప్పది. ఒందు బెలయుళ్ళంత ముత్తిగింత నేను వందిరువంతహ ఒందు బెలయ ఎస్టో ఉన్నతవాదద్దు. అలాగా దేవుడు మనల్ని ఉండాలని ఆయన చూస్తా ఉంటున్నాడు. ఆ రీతియాగి నా విరుపేకెంబుదాగి దేవుడు నమ్మన నోడతా ఇదారే. ఆయన దృష్టిలో నీ విలువ ఎలాగుందో నీకు తెలుసు. ఆతన దృష్టిలో నిన్న బెలె యావ రీతియాగిదేయో నిమికి గొత్తిదే. లోకంలో నీ విలువ ఎలాగుందో నీకు తెలుసా? లోకదలి నిన్న బెలె ఏనిది అందు నిన్ను గొత్త. లోకంలో నిన్ను ఎలాంటి విలువతో మరి పిలుస్తా ఉన్నారు చూస్తున్నారు? లోకదల్లి నిన్ను యావ బెలయింద ఖరీదిదారే మరియు యావ బెలయింద నిన్ను నోడతా ఇదారే. నీ ప్రవర్తన ఎలాగుంది? నిన్న ప్రవర్తన యావ రీతియాగిది? నీ జీవితం ఎలాగుంది? నిన్న జీవిత ఎంత దాగిది? విలువైన వాడుగాని క్రీస్తు యొక్క విలువైన వాడుగాని జీవిస్తున్నావా లేదా? క్రీస్తునలే విలువల వ్యక్తి అయి నేను జీవిస్తా ఇదియా ఇల్వ? దేవుడు అలాగ కోరుకు అలాగ ఉండాలని దేవుడు కోరుకుంటున్నా. ఆ రీతిగా ఇరిపేకెంబుదాగి దేవుడు నమ్మను కోరుతా ఇదా. మనకు దేవుడు ఇచ్చిన విలువ ఎంతో గొప్పది. నమకి దేవుడు కోటంత విలువ ఎంతో ఉన్నతవాద. అయితే మన ప్రవర్తన చేత ఆ విలువను తగ్గించుకుంటా ఉన్నాం. నమ్మ వర్తనగల ముఖాంతరవాగి నా విలువను నావు తగ్గించుకుంటా ఇదివి. కొంతమంది బ్రతుకుతా ఉంటే కెలవు జన బతుకువాగ తోటి వారు అంటారు, తోటివారు ఆ పక్క ధరలేని వంతవారు వెళ్తారే, ఈ వ్యక్తి వ్యర్థమైన వాడు, ఈ వ్యక్తి వ్యర్థవాదంత మనుష, దేనికి పరికిరాని వాడు, యావుదే కలిసికి బరదంతవరు, జీవితం వేస్ట్, ఈ తన జీవిత ఎలా వేస్ట్, దౌర్భాగ్యుడు, దౌర్భాగ్యనాగిద్దాని అని ఎంతో విషయాలు చెప్తా ఉంటారు. అంబదాగి ఎంతో విషయాలను వారు వెళ్తా ఇస్తారే. అలాంటి బ్రతుకు మన జీవితంలో చాలా మంది కలిగి ఉంటున్నాం. అంతహ ఒందు బతుకన్న నమ్మ జీవితం ఎంతో జన హెచ్చాగి వందిరుతారే. దేవుడికి విలువైన జీవితమైన మనల్ని దేవుడల్లి ఒందు బలవాద ఉన్నతవాద విలువలంత జీవిత ఉన్న వందిదంత నావు దేనికి పనికిరాని వ్యక్తులుగా చేయడమే సాతాన్ యొక్క ఆలోచన. యావుదే కలిసకి బారదంతే మాడవ ఒందు పరిస్థితియే సైతాన ఒందు లక్షణవాగిదే. దేవుడు మనకి ఎంతో విలువ ఇచ్చి తన రక్తం ఇచ్చి కొంటే దేవుడు ఎంతో బెలె కొట్టు నమ్మ తన రక్తం కూడా నమ్మను కొండుకుంటే సమాజంలో సంఘంలో మన విలువను సాతానుడు అత్యధికంగా నీరసింపజేస్తా ఉన్నాడు. లోకదల్లి సమాజదల్లి సైతానను నమ్మ బెలయను అతను తగ్గిస్తానే. దానికి కారణం ఏంటి? అదకి కారణం ఏను? మన క్రియలు. అది నమ్మ క్రియలు. మనం బ్రతికే బ్రతుకు నాకు బతుకువంత బతుక. శరీర సంబంధంగా నువ్వు బ్రతకడం కాదు. నేను శరీర సంబంధమాగి బతుకువంతదల్లా. ఒక మాట ఒక భక్తుడు అన్నాడు. ఒందు మాతను ఒక భక్తు నిలుతాయిదానే, నువ్వు మనం పుడితే తల్లి సంతోషించాలంట. నా పుట్టితే తాయి సంతోషపడబేకు. మనము పెరిగే కొద్ది తండ్రి సంతోషించాలంట. నావు యావ రీతి బెళితువు ఆ రీతి బెళివాగ తండ్రి సంతోషపడబేకంతే. మనం జీవించే కొద్ది సమాజం సంతోషించాలంట. నావు జీవిస్తువాగ వరిగిన సమాజ సంతోషపడబేకు. మనం చనిపోతే నావు సత్తాగ సమాధి ఏడవాలంట. సమాధి అడబే అంటే సమాధుల దగ్గర ప్రజలు ఏడవాలి. సమాధి ఎత్తర ప్రజలు అడబేకు. కొంతమంది అంట అనుకుంటా అంటారు సత్యనాథ రాయుడు నా ఇక పోయినాడులే ఏమనుకుంటారు, పోయినాడు పేడ ఎరగడైంది అనుకుంటారు కదా. అంతేనా? నిజంగా చెప్తున్నాను, నా జీవితంలో జీవితంలో చెప్పుకోకూడదు కానీ చెప్పాల్సిన పరిస్థితి ఏర్పడింది. ఏడవంత పరిస్థితి పొందితే
మా నాన్న గురించి నేను చెప్పాలి. ఆ సోదరు తండ్రి కృత ఇళబెకాలి. మా నాయన సూపరింటెండెంట్ గా పనిచేశాడు. ఆ సోదరు తండ్రి సూపరింటెండెంట్ ఆగి కెల్స మడితారు. లోకంలో మంచి విలువ సంపాదించుకున్నాడు. లోకదలి వంద ఒళ్ళే బెలయను సంపాదించుకున్నాడు. మంచి పేరు సంపాదించుకున్నాడు. ఒళ్ళే ఎస్రన్ సంపాదన మడితారే. సుబ్బయ్య సార్ అంటే ఎంతో పేరు. ఆ సుబ్బయ్య సార్ అను ఏళ్ళదాకా ఇష్టం. ఇప్పటికీ కూడా ఈగలు సహా కడప జిల్లా మైలవరంలో కడప జిల్లా ఉంది మైలవరంలో సుబ్బయ్య సార్ అంటే మంచి పేరు కలిగిన వాడు. సుబ్బయ్య సార్ ఎంబుదా ఏళ్ళవాక ఒళ్ళ ఎస్రను ఉందిదవరే. కానీ కుటుంబంలో మాత్రము ఆదరి కుటుంబదల్లి మాత్ర అంత నీచుడు లేడు. కానీ చెప్పుకోవాలి తప్పదు, ఎందుకంటే చనిపోయినాడు కాబట్టి చెప్పక తప్పదు. అర్థమైందా? మా ఎవరు తండ్రి గురించి చెప్పరు, కానీ చెప్పేంత స్థితి వచ్చిందంటే ఎంత దౌర్భాగ్య స్థితిలోకి మానవుడు వెళ్ళాడో గుర్తించాలి. తండ్రి కురితాంత ఎక్కువగా నన్నే ప్రేమించాడు. హెచ్చాగి సోదరుని ప్రీతిస్తా ఇద్దరు. నేనే మా నాన్న దగ్గర ఎక్కువగా ఉన్నా. సోదరు హెచ్చి తండ్రి ఎత్తున ఇస్తా ఇద్దరు. నేనంటే మా నాన్నకి ఇష్టం. సోదరు అంటే తండ్రి ఎవరికి బాగా ఇష్టం. కానీ తన క్రియలు మంచివి కావు. ఆదరి అతని క్రియలు చిన్నగిరుదిల్ల. చివరికి చనిపోయాడు. అత కొనేదాగి సత్తువగిదారే. ఒక్కడే అడవలేదండి. ఒబ్బరు వాళ్ళేదా? ఒక్కడే అడవలే. చివరికి నాకు కూడా ఇన్ని సంవత్సరాలు నుంచి నా తండ్రితో ఉంటే ఎట్లా చనిపోయాడంటే నా కాలం మీద నా తొడల మీద పడుకొని నేను చూస్తూ ఉండగానే అలాగే చనిపోయాడు. అవును, నోడువాగ సుమారు వర్షగల జొత్తకి ఇద్దివి ఆ తొడ మీద మలకుండగా నోడతా తీరుకుండేదారే. 10 నిమిషాలు బాధేసింది. 10 నిమిషాలు ముందు బేజారాగింది. ఇక ఎవ్వరు మా నాయన సొంత చెల్లెలు అడవలే. తండ్రి ఎవర సొంత తంగి అడలేల. మా అమ్మ అడవలేదు. తాయి ఎవరు అడలేల. ఎవ్వరు అడవల. యారు అడలేల. వాళ్ళ హృదయంలో ఏముంది చెప్పండి? ఆ హృదయంలో ఏది వస్తా ఏముంది? పోయినాడు నాశనం అయిపోయినాడు. ఇంక ఇట్లా చోటు పుట్టకూడదు అని కదా. అలాంటి బతుకు ఎందుకండి? లోకరీతిగా అలాంటి బ్రతికెందుకు? లోకరీతిగా ఎంతో పేరు సంపాదించిన వాడు, ఎన్నో పనులు చేసిన వాడు, సూపరింటెండెంట్ గా పనిచేసిన వాడు దిక్కులే సాగు వచ్చినాడు. ఎలా ఒళ్ళే హెసరు పొందేదవరు, ఒళ్ళే ఉద్యోగులు ఇరువంతవరు. ఆదరి సాయి ఒక యావదే దిక్కులను సత్తిదా. ఒక ఇల్లు లేదు, ఒందు మనే ఇల్ల. చివరికి తను చనిపోయేటప్పుడు ఒక పూరి గుడిసెలో చచ్చిపోయాడు. అవును, సాయి ఒక ఒందు గుడిసెలలో సత్తుగిదారి. కారణం ఏమిటి? కారణం ఏను? ఎవరికి ఇష్టం లేని వాడుగా చనిపోయాడు. యారుగుస ఇష్టం ఇలా దరితే సత్తుగిదారు. తనకి ఎంతో విలువ ఉంది. అతనికి ఇష్టం బెలయదే. ఆ విలువను కాపాడుకోలేకపోయాడు. ఆ ఒందు బెలయను కాపాడుకోలేదు. ఈ దినం నువ్వు ఒకసారి గమనించు. ఈ దినం సమయం దేవుడు నిన్ను స్వరక్తం ఇచ్చి కొన్నాడు. ఈ దేవుడు నిన్ను స్వరక్తం కొట్టుకొని ఆయన సంఘంలో నీ విలువ ఎలాగుంది? అతను సభ్యులు నిన్న ఒందు బెల యావ రీతి? ప్రజల పట్ల నీ విలువ ఎలాగుంది? ప్రజల మధ్యలో నిన్న బెల ఎంత? నిన్ను ఎలాగ గౌరవిస్తున్నారు? నిన్ను యావ రీతి ఏ విధానంలో నిన్ను గౌరవిస్తున్నారు? ఎప్పుడైనా ఆలోచించావా? ఆలోచన మనకంతా వినపడేది ఎట్లా అండి? నమగెల్లా కాణవంతది యావ రీతి చెప్పండి. నేను బాగానే ఉండా, నన్ను అందరూ మంచిగానే చూస్తున్నాను అనుకుంటాం కదా. నానేనో చెన్నాగిది ఎల్లరో చెన్నాగి నడుకుంటారని అనుకుంటీవి. నీ ముందేం బాగానే ఉంటారు. నిన్న ముందేనో చెన్నాగి ఇస్తారు. నువ్వు పోయిన తర్వాత నేను ఓదినంతర ఏమంటుకుంటారా? తిడతా ఉంటారు, బయట ఇస్తారు. ఎందుకంటే పైకంటే బాగుండదులే కదా. మన విలువలు, మన విలువలు మనమే పోగొట్టుకుంటాం. నమ్మ బెలెగలన్నా నావే కలదుకుడతాయి. క్రీస్తుకు మనం, క్రీస్తు మనకి ఇచ్చిన విలువ ఎంత గొప్పదో, క్రీస్తు నమకి కొట్టంత బెల ఎంతో ఉన్నతవాదం. మనము కలగజేసుకుంటున్నటువంటి అవమానకరమైన జీవితం అంత దౌర్భాగ్యమైంది. నావు ఉంటూ మాడుకోలేదు, నావు బయసిరమందు బెల ఎంతో అవమానకరవాదంతాగిది. కాబట్టి దేవుడు మనల్ని ఏం చేశాడు? విలువైన ముత్యంగా చేశాడు. దేవుడు మనం బెలయుళ్ళ ఉన్న ముత్తన్నాగి మాడితారే. మనము చనిపోయేంత వరకు అలాంటి ముత్యంలాగా మన ప్రవర్తన కలిగి ఉండాలి. నావు సాయువస ఆ రీతి బెలయుళ్ళ ముత్తిన ఉపాధి వినబేకు. అలాంటి ప్రవర్తన లేకపోతే అంత ముందు ప్రవర్తన ఇల్దే ఊదరే. ప్రార్థన చేసుకో. ప్రార్థన మాడుకో. ప్రభువా నా ప్రవర్తన దేవరేనన్న ఒక వర్తనే ప్రవర్తనే. నీవు నాకు ఇచ్చిన విలువ పోగొట్టుకున్నాను. నాను నీవు ననగే కొట్టంత బెలయన నన్ను కలుదుకుండేది. నువ్వు నన్ను శ్రేష్టమైన వాడు చేస్తే ప్రజల మధ్య నా ప్రవర్తన నీచంగా ఉంది. నేను నన్ను శ్రేష్టనన్నాగి మాడిదరే, ప్రజల మధ్య నన్న బెల అవమానకరవాదంతాగిది. నేను అలాగ జీవించలేకపోతున్నాను. ఆ రీతి జీవించలాడే ఓగిద్దేనే. విలువైన వ్యక్తిగా జీవించలేకపోతున్నాను. బెలయుళ్ళ వ్యక్తియాగి జీవించలాడే ఓగిద్దేని. నన్ను క్షమించండి. నన్ను క్షమిశ్రీ. నీ విలువను పోగొట్టాను. నిమ్మ బెలయను కలుదుకుండేదేని. మనం ప్రార్థన చేసుకుందాం. నా వారికి ప్రార్థన మాట్లాడు. ఇది మొట్టమొదటి చూస్తే ఏం చూసాం? ఇది మొదటిదాకా ఏం నుండి ఉన్నాము? విలువైన మెల్లయ్యంత ముత్తు.
ಮುತ್ತು. ಆ ವಿಲುವೈನಟ್ಟು ಮುತ್ಯಂ, ಬೆಲೆಯುಳ್ಳಂತಹ ಮುತ್ತು. ರೆಂಡೋದಿಗ ಎರಡನೇದಾಗಿ ಲೂಕಾ ಸ್ವಾತ 13:6 ಚದವಂಡಿ. ಲೂಕಾ 13:6 వారితో ఈ ఉపమానం చెప్పెను. ఒక మనుషుని ద్రాక్ష తోటలో ఉండెను. అతడు వెదక వచ్చినప్పుడు దొరకలేదు. ఇదిగో 3 వెతుకుతున్నాను కానీ ఏమీ దొరకలేదు. నరికివేయము, దీని వలన ఎలా వ్యర్థమైపోవాలని మారితూ చెప్పాను. భూలోకంలో ఉండేటువంటి చెట్టలో, భూలోకంలో గిడగలలి అతి శ్రేష్టమైన చెట్టు ఏం చెప్పండి? అతి శ్రేష్టవాద గిడ ఏం హేడ్రి? బైబిల్ గ్రంథంలో మొట్టమొదట పేర్కొన్న చెట్టు పేరు ఒలివ చెట్టు. ఇక్కడ ఏం చదువుతున్నాం? ఒలివ చెట్టు చదివినారు. ఏం చెట్టు అది? అంజూరపు చెట్టు. బైబిల్ గ్రంథంలో మొట్టమొదటి చెట్టు పేరు చెప్పబడింది ఏం చెట్టు? అంజూరపు చెట్టే. బైబిల్ సత్య మొట్టమొదటి గిడద హెసరు ఏప్ప అందరూ అది అంజూర గిడ. అంజూరపు ఆకులు తమకు కచ్చడములుగా పుట్టుకొని వాక్యం ఉందా? అంజూరద ఎలెగలను తమకి బట్టి ఉపాధి ఒలకొండెంబుదాకి బరియల్పట్టిది. చెట్లలో అతి శ్రేష్టమైంది ఏంటంటే అంజూరపు చెట్టు. గిడగలలి ఉన్నతవాద ఒళ్ళే ఒక గిడ అంత అంజూరద గిడ. చెట్లలో ప్రత్యేకమైంది కూడా అంజూరపు చెట్టే. ఆ గిడగలలి ప్రత్యేకమైన గిడ అంత అంజూరద గిడ. దేవుడు మెచ్చుకునేది, మనుషులను సంతోషపరిచేది అంజూరపు చెట్టే. దేవుడు మెచ్చుకోవదు, జనరు సంతోషపడుసువంతదు అంజూరద గిడ. తిన్నారుగా అంజూర పండ్లు? ఎవరు తిన్నారా? అన్నగారు తిందిద్దరల్వా? తిన్నారా? తిన్నారా? ఎవరు తిన్నారు చేయతండి? ఇద్దరు ముగ్గురు. ఇంకా మీరు ఎవరు తెల్లది అయితే తిన్నట్టు ఉంటారు. తిన్నారే అంజూరపు పండు తినని వాళ్ళు తినండి. ఉంటాయి రోడ్లలో, ఎక్కడ పెద్ద పెద్ద సిటీలలో అమ్ముతూ ఉంటారు. తప్పసరి అవి తినాలి. చాలా శ్రేష్టమైనవి, చక్కగా మంచి రుచి కలిగిన అంజూరపు చెట్లు. అంజూరద గిడగల హణ్ణుగలు ఎంతో రుచికరవాదద్దు ಮತ್ತು ಒಳ್ಳೆಯ ಪೌಷ್ಟಿಕವಾದಂತದ್ದಾಗಿದೆ. ಎಂತ ವಿಲುವೈಂದಿ ಅಂತೆ ಅಂಜೂರಪು ಚೆಟ್ಟು. ಅಂಜೂರದ ಗಿಡ ಎಷ್ಟು ಬೆಲೆಯುಳ್ಳದು ಅಂತ ಹೇಳಿದರೆ ನ್ಯಾಯಾಧಿಪತಿಗಳ ಗ್ರಂಥ ನ್ಯಾಯಸ್ಥಾಪಕರು 9:9 11 ಚದವಂಡಿ. ಅವರೇನಾ 11 ವಚನ ಯಾರಾದರೂ ಒಬ್ಬರುವುದ್ರಿ? ನ್ಯಾಯಸ್ಥಾಪಕರು 9:11 ಚದವಂಡಿ. రాజునై ఉండి నా మాధుర్యమును నా మంచి ఫలమును నేనియక మానుదునా. సార్ మాధుర్యమైనది అంజూర పండు. అంజూర దగ్గర ఎంతో మధురవాదంతద్దు. మంచి ఫలం కలిగింది అంజూర పండు. అంజూర గిడద హణ్ణు ఎంతో ఒళ్ళేదు, ఉన్నతవాదద్దు, శ్రేష్టవాదు. అంజూరపు చెట్లు శ్రేష్ఠత ఏమిటంటే, గొప్పతనం ఏంటంటే, ఆ అంజూర గిడదలు శ్రేష్ఠత ఏనంత తెలిద్రె, వసంతకాలం వచ్చిన తర్వాత వసంతకాలం బందాగా చెట్లు ఏం చేస్తాయండి? గిడ ఏం పడతావు? పడతాయి, చిగురేస్తాయి కదా. చిగురు పెడుతుంది. వసంతకాలం వస్తేనే జరిగేది అది. వసంతకాలంలో మాత్రం చిగురు పెడతావు, తర్వాత పళ్ళు కాస్తాయి. చెట్లు ఏదే చెట్టు అయినా సరే దానికి స్వభావం అలా. యావుదే గిడ ఆదరూ ఆ గిడద ఒందు స్వభావం ఇది. అయితే అంజూరపు చెట్టు యొక్క స్వభావం ఏంటంటే, ఇది అంజూరద గిడ స్వభావం యావ రీతి ఇది అంటే, వసంతకాలం రాక మునిపే, వసంతకాల బరద ముంచితవాగి ముందుగానే అది చిగురుస్తుంది. ఆ దగ్గర ముంచితవాగే చిగురుతుంది. వసంతకాలం వచ్చే లోపలే, వసంతకాల బరువుదల ఒళగి ఫలాలు ఫలిస్తుంది. ఆ అండగలు ఉంటాగుతవి. అర్థమైందా మీకు? వసంతకాలం రాక మునిపే ఏం చేస్తుంది? వసంతకాల బరద ముంచితవాగి చిగురుస్తుంది, చిగురుతుంది. వసంతకాలం వచ్చే లోపలే, వసంతకాల బరువుల ముంచితవాగి పళ్ళు ఫలిస్తాయి. అదే అండగలు ఉంటాయి. దాని యొక్క స్వభావం అలాంటిది. అదర ఒందు స్వభావం ఆ రీతి ఆగిది. ఇక్కడ దేవుడి దృష్టిలో ఇల్లి దేవర ఒందు దృష్టి మాధుర్యమైనటువంటి చెట్టు, శ్రేష్టవాద ఒందు గిడ. ఆ చెట్టు ఒక తోటమాలి, ఒక యజమానుడు తన తోటలో నాటాడు. ఆ ఒందు గిడవన్న తోటద ఒందు యజమానను తన తోటదల్లి నెట్టిద్దానే.
ಶ್ರೇಷ್ಠಮೈನ ಅಂಜೂರ ಚೆಟ್ಟು ನಾಟಾಡ್ ಶ್ರೇಷ್ಠವಾದ ಅಂಜೂರದ ಗಿಡವನ್ನು ಆತನು ತನ್ನ ತೋಟದಲ್ಲಿ ಬೆಳೆಸಿದ್ದಾನೆ. ಐತೆ ದಿನಾಲು ಜರುಗೇ ಕೊದ್ದಿ ಅಂಜೂರ ಚೆಟ್ಟು ಫಲಾಲ ಹೇಟಿ ಕಾಣಬಾರ್ಡಂ ಲೇದು. ದಿನ ದಿನ ಬಿಟ್ಟು ನೋಡುವ ವರ್ಷ ನೋಡಿದಾಗಲೂ ಸಹ ಆ ಒಂದು ಅಂಜೂರದ ಗಿಡದಲ್ಲಿ ಒಂದು ಸಹ ಅಂಜೂರದ ಹಣ್ಣು ಆಗಲಿಲ್ಲ. ಎಷ್ಟು ಸಂವತ್ಸರ ಚೂಸಾಡಂಡಿ? ಎಷ್ಟು ವರ್ಷ ನೋಡಿದನ್ರಿ? ಮೂರು ಸಂವತ್ಸರ ಕದಾ. ಮೂರು ಸಂವತ್ಸರ ಚೂಸ್ತೇ ಆ ಅಂಜೂರ ಚೆಟ್ಟು ಎಂತ ಮಾತ್ರಮು ನಾನು ಚೂಸಾನು. చిన్నది ఇదో ఇంత ఇంత చెట్టు ఉంటుంది, కొద్ది ఎత్తు ఉంటుంది. అంజూరు చెట్టు అంజూరు ఇంతే చెట్టు ఉంటుంది, కొద్ది ఎత్తు ఉంటుంది, ఫలాలు కాస్తుంది. అది కాయలు పెట్టిస్తావే నా కూడా వాటిని అవును తిందిదేవు. చిన్న చెట్టే సన్న గిడ అది మూడు సంవత్సరాలకి ఎంత ఎంత చెట్టు కావాలి? ఆ మూడు వర్షం ఎంత దొడ్డదాగు గిడ పెద్దది కావాలి కదా, దొడ్డదాగు కదా, తర్వాత కాయలు కావాలి కదా, అన్నది కాయ ఆగబే కదా. అయితే దాంట్లో ఆ ఫలాలు లేవు, ಅದರಲ್ಲಿ ಫಲಗಳಿಲ್ಲ. ಅದು ಪೆರಿಗಿಂದೇ ಗಾನಿ ಅದು ಬೆಳೆದಿದೆ ಮಾತ್ರ. ಶ್ರೇಷ್ಠವಾದ ಫಲಾಲು ಇವಲಾಕೋತಾ ಉಂದಿ, ಶ್ರೇಷ್ಠವಾದ ಫಲಗಳನ್ನ ಕೊಡಲಾರದೆ ಹೋಗಿದೆ. ಶ್ರೇಷ್ಠಮೈನ ಚೆಟ್ಟನು ಶ್ರೇಷ್ಠಮೈನಟುವಂತಿ ಫಲಂಲೋ ಆ ಯಜಮಾನುಡು ನಾಟಿತೆ, ಶ್ರೇಷ್ಠವಾದ ಗಿಡವನ್ನ ಶ್ರೇಷ್ಠವಾದ ತನ್ನ ಹೊಲದಲ್ಲಿ ಆ ಯಜಮಾನನು ಬೆಳೆದರೆ ಆ ಚೆಟ್ಟು ಶ್ರೇಷ್ಠಮೈನ ಫಲಾಲನ್ನು ಇವಲೇದು, ಆ ಗಿಡವು ಶ್ರೇಷ್ಠವಾದ ಫಲಗಳನ್ನು ಕೊಡಲಾರದೆ ಹೋಗಿದೆ. ಮೂರು ಸಂವತ್ಸರಗಳು ವ್ಯರ್ಥಂಗಾ ಜೀವಿಸ್ತಾ ಉಂದಿ, ಮೂರು ವರ್ಷಗಳವರೆಗೆ ವ್ಯರ್ಥವಾಗಿ ಅದು ಜೀವಿಸ್ತಾ ಇದೆ. ಎಟುವಂತಿ ಫಲಾಲು ಲೇವು, ಯಾವುದೇ ರೀತಿಯಾದ ಫಲಗಳಿಲ್ಲ. ಯೇಸು ಕ್ರಿಸ್ತವರು ಯೇಸು ಸ್ವಾಮಿಯವರು ಒಂದ್ಸಾರಿ ಯೆರೂಶಲೇಮ್ ನುಂಚಿ ವಸ್ತಾ ಉಂಟು. 21ನೇ ಮತ್ತೆ ಸುವಾರ್ತೆ ಮತ್ತೇನು ಬರೆದ ಸುವಾರ್ತೆ 21ನೇ ಅಧ್ಯಾಯ ಮತ್ತೆ ಸುವಾರ್ತೆ 21 ಮತ್ತೇನು ಬರೆದ ಸುವಾರ್ತೆ 21ನೇ ಅಧ್ಯಾಯ 18ನೇ ವಚನ ಸದವಂಡವರೇನ 18ನೇ ವಚನದಿಂದ ಯಾರು ಓದ್ರಿ? ಆಯ್ನ ಆಕಳಿಗೂ ನೇನು ಅಪ್ಪಡು చూచి దాని ఎద్దకు రాగా కనబడలేదు కనుక అని చెప్పాను. తక్షణమే ఆ అంజూరు చెట్టు ఏమైందండి? ఎండిపోయాడు. యేసుప్రభు వారు ఆ ప్రాంతానికి వస్తా ఉంటే ఆ ప్రాంతానికి బరువాగ అక్కడ ఒకటి చక్కటి పెద్ద చెట్టు కనపడింది, అంజూరపు చెట్టు. అల్లి దొడ్డదాద ఒక చులో ఒక అంజూరద గిడ కండిదే. ఆ అంజూరపు చెట్టు నిండా ఆకులు ఉన్నాయి. ఆ గిడద తుంబ బరి ఎలిగలిదావే. దగ్గరికి వెళ్ళాడు, సమీపకి ఊగిదారి, చూస్తే ఏం లేవు, నోడిదరు ఏనిల్ల, అంజూరపు కాయలు, అంజూరద గిడ కాయలు. వెంటనే శపించేసినాడు, కూడలే శపిస్తారు. నువ్వు కాయలు ఊరు తినకూడదు కాక అంటే నిన్న కాయలను యారు తినలారదాగలి. ఆ చెట్టు ఎండిపోయింది, ఆ గిడ ఒణగిపోయింది. చెట్టు తప్పే ఉందా? అది గిడద తప్పిదియా చెప్పండి. చెట్టు తప్పే ఉందా? అది గిడద తప్పిదియా? కాయ లేకపోతే అదేం చేస్తుంది? కాయ ఇల్దిద్ర అది ఏం మాడుతుంది? యేసుప్రభు వచ్చాడు, కాయలు కనపడలేదు, నీకు నీ చెట్టు నీ ఫలాలు ఎవరు తినకూడదు అని అన్నాడు. యేసు స్వామి బంధిద్దారే నోడిద్దారే అది కాయగల కండిల, నిన్న గిడద అన్నను యారు తినబేడ ఎంబుదాగి శపిస్తారు. చెట్టు తప్పేమనుందా? అది గిడద ఏదో తప్పిదియా? యేసుకామనని చెప్పు చెప్పు. ఆయన దగ్గరకు వస్తే ఫలాలు లేవు, అల్లి అతను అది సమీపంలో అది కాయలేదు కనపడలేదు, కాయలు కనపడలేదు, ఆ గిడకే కాయల కండిల దాన్ని శపించాడు, అతను శపిస్తారు. చెట్టు తప్పేమనుందా? అది గిడద ఏదో తప్పిదియా? ఫలించే కాలం లేదు. చెప్పండి చెప్పండి చెప్పండి. కాపు లేదు, ఇంకా నేను చెట్టు యొక్క ప్రత్యేకత గురించి ముందే చెప్పా మీకు. నిమ్మగ వందు ఏం చెప్పా? గిడద ప్రత్యేకత కురితాగి ఇళిద్వి. ఏం చెప్పా? ఏం ఇళిదని? వసంతకాలము రాకముంపే కాసే చెట్టది. వసంతకాల బరదు ముంచితవాగియే బెళయవంత గిడ. వసంతకాలం అంటే ఏమిటి? వసంతకాలం అన్నదర ఏను? ఆకులు చిగురిచ్చే కాలం. అది గిడగలు చిగురువంత ఆకులన్నీ వచ్చే కాలం. ఎల్లా గిడద చిగురుగలు చిగురువంత సమయం. ఇక్కడ ఏం రాయబడింది? ఆకులు తప్ప. ఇల్లు నోడువాగ ఎలేగలు బిట్టు. ఆకులు తప్ప ఎలేగలన్న బిట్టు. ఆ చెట్టు ముందు ఏం కాసింది? ఆ గిడ ఏలాగింది ముందే? ఆకులు కాసింది. దానికి ముందే ఏముండాలి? పూత కాదు, పండ్లే ఉండాలా? గిడ పూత గీత అంటారు. ఆకులు
రాక మునిపే ఆ చెట్టు ఫలించుండాలా. ఆ చెట్టు యొక్క ప్రత్యేకత అది. చూడండి యెషయా గ్రంథం 28వ అధ్యాయం 4 చదవండి. యెషయా 28:4 మనకు బైబిల్ గ్రంథం ఆధార ప్రకారం చూస్తేనే నాకు సత్యవేద ఆధారిత ముఖాన్ని నోడువాగ ఏంది రాక మునుపు వసంతకాలము రాక మునుపు ఏముంటుందండి? వసంతకాల ప్రదముచ్చినవి ఏమిరుతుంది? ఆకులు రావాల్సిన అవసరం లేదు. అంజూరు చెట్టు యొక్క విశేషం ఏమిటంటే ముందుగానే ఫలాలు కాస్తాయి. అందరే అంజూరు గిడద విశేషత ఏంటంటే ఎలేగలు బరద ముంచితమాగి అదికి అండుగలాగుతాయి. ఫలాలు కాసిన తర్వాతనే ఆకులు వస్తాయి. అది గిడగలలి అండుగల ఆద నంతరనే ఎలే బిడుతుంది. ఇతర చెట్ల యొక్క ప్రత్యేకత ఏంటి? ఇతర గిడగల ఒక ప్రత్యేకత ఏంటంటే ఆకులు వచ్చిన తర్వాతనే ఫలాలు అవన్నీ వస్తాయి. ఆ ఎలేగలు బంద నంతరనే అదకి ఫలగలు పడతాయి. ఈ అంజూరు చెట్టు శ్రేష్టమైందిగా దేవుడు చేశాడు. యేసు దేవుడు అంజూరు గిడవన్న ఎంతో శ్రేష్టమాగి మాడిద్దారే. అయితే ఆ అంజూరు చెట్టు అలాగా కనబడడం లేదు. ఆ అంజూరు గిడ ఆ రీతి కాణతా ఇల్ల. దేవుని ఆకలి తీర్చలేనిదిగా చూస్తున్నా. అది దేవుడు అశువను తీర్చలారదంత పరిస్థితి. ఫలాలు ఫలించలేనిదిగా చూస్తున్నా. ఫలగలు ఫలించలారదంత పరిస్థితి నోడతా ఇది. యేసు ప్రభు రాక మునిపే యేసు స్వామి బరద ముంచితమాగి దానికి ఆకులున్నాయి. అదకి ఎలగలు ఇదావి. ఒక్క ఫలము కూడా ఆ చెట్టుకు లేదు. ఆ గిడకి వందే వందు ఫలము సహా ఇల్ల. దేవుడు మనల్ని శ్రేష్టమైన అంజూరపు చెట్టుగా చేశాడు. దేవుడు నమ్మను శ్రేష్టవాద అంజూరద గిడవన్నాగి మాడిద్దారు. యేసు ప్రభు ఈ లోకానికి రాక మునిపే మనం ఏం కావాలండి? యేసు ప్రభు లోకకి బరదు ముంచితమైన వేనాగబేకరి ఏం కావాలి? ఏం కావాలి సుఖామణ? ఫలాలు ఫలించి ఉండ. నావు ఆ పల్లెగలను ఫలిసి ఇద్దరు అది శ్రేష్టమైన అంజూరు చెట్టు యొక్క విలువ. అది శ్రేష్టవాద ఒందు అంజూరద గిడద ఒందు బెలయాగిది. మన ఫలాలు ఫలిస్తున్నామా? నావు పల్లెగలను ఫలిస్తాయి దేవా. శ్రేష్టమైన అంజూరు చెట్టు వలె ఉంటున్నామా? శ్రేష్టవాద అంజూరద గిడద ఉపాధి విద్యవా. దేవుడు ఫలాలు ఫలించడానికే ఈ లోకంలో సంఘంలో మనల్ని ఉంచాడు. దేవుడు లోకదల్లి మన సంఘదల్లి నమ్మను ఫలవంతమాగి బెలే బెళయబేకెంబుదా ఇట్టిద్దానే. ఆయనకు అవసరం లేకపోతే ఏం చేస్తాడు చెప్పండి? అతని అవసరం ఇల్ల అతను ఏం పడతాను? అతను కొట్టివేస్తాడు. అతను కడదాకుతానే వడదాకుతానే. అయితే దేవుడు తన కృపను బట్టి ఇంకా మనలో విలువ ఉందని గమనించి ఆయన ఈ సంవత్సరం కూడా ఉండనిస్తున్నా. దేవుడు నమ్మల్ని బెలయన్న నోడదవరా గోరుతిడదవరా ఇది ఉంది వర్ష సహా నమ్మను సజీవరీతి ఇట్టు అతను బెలయన్న కొడతాయిదని. అంజూరు చెట్టు యొక్క విలువ ఎంత గొప్పది. అంజూరద గిడద ముందు బెలె ఎస్ట్ ఉన్నతవాదద్దు. అంతకంటే గొప్ప విలువ దేవుడు మనకి ఇచ్చాడు. అదికింత ఉన్నతవాద బెలయన్న దేవుడు నమ్మ కొట్టిదారి. మనము ఫలించాలని నావు బెళయబేకెంబుదాగి ఎదగాలని నావు బెళయబేకెంబుదాగి మన విషయమే ఆయన దృష్టిస్తా ఉన్నాడు. ఆతో నమ్ము విషయమాగి అతను దృష్టిస్తాయిదని. అయితే ఆ ప్రభు మన దగ్గరకు వచ్చినప్పుడు మన దగ్గర ఏం కనబడుతున్నాయి? ఆగ దేవుడు నమ్మ బెళగి పద నమ్మల్ని ఏం కాణుతుంది? ఆకులు కనబడుతున్నాయి కదా. ఆకులు అంటే ఎల్లెగుడు అని తెలియదురే. వేషధారణ కనపడతాం. నా వేషధారణరాగి కాణతా ఇదివి. వేషం కనపడతాం నమ్మల్ని. వేషం వేష కాణతా ఇది. ఏమి ఫలాలు? ఒక్క ఫలాలు కూడా లేవు నమ్మల్ని. యావదే తరద వందే వందు ఫలగలు సహా ఇల్ల. ఎంత శ్రేష్టమైన అంజూరు చెట్టుగా మనల్ని చేస్తే నమ్మ ఎష్టో శ్రేష్టవాద అంజూరద గిడద ఉపాధి మన దగ్గరకు వచ్చినప్పుడు ఒక్క ఫలము కూడా ఆయనకి ఇవ్వలేకపోయింది. దేవుడు నమ్మ బడిగి బందాక వందే వందు ఫలమును నాకు కొడలారదంత పరిస్థితికి పడతాయి. శ్రేష్టమైన జీవితంగా మనల్ని ఇంకా బ్రతికిస్తూ ఉంటే శ్రేష్టవాద జీవితవాగి దేవుడు నిన్ను బతికిస్తా ఇద్దరే. ఒక్క ఫలము కూడా ఆయనకు ఫలించలేని వారంగా ఉన్నా. వందు ఫలమును సానో పరిసలార్ద రీతి నవ్విద్దేవి. ఆయన మన దగ్గరకు వచ్చినప్పుడు ఆతో నమ్మ బడిగే బందాగా మనల్ని చూస్తే నమ్మను నోడిద్రి ఏమని చెప్పగలడు? ఏనంత ఇవ్వబోదురి? ఎంత విలువ ఇవ్వగలడు? ఎస్టు బెలె నమ్మను కొడబోదు? ఇవ్వ నేను చూస్తే ఆ విషయం ఆ విలువ ఇవ్వగలడా? ఆ నమ్మను నిమ్మను నోడిద్రి ఆ బెలె నమ్మకు కొడబోదా? ప్రేమైన వారులారా, దేవుడు అంజూరు చెట్టుకు ఇచ్చిన విలువ కంటే మనకు ఎక్కువ విలువ ఇచ్చాడు. ప్రియరాధవులు అంజూరు దేవుడు అంజూరు గిడకి కొట్టంత బెలిగింత నమకు ఎచ్చాది బెలిని కొట్టిదారే. ఈ దినం నువ్వు ఆ విలువను కాపాడుకోకుండా ఈ దినాన్ని నువ్వు ఆ బెలెను కాపాడుకోలారదే ఫలించలేకుండా ఉంటే ఫలించలారదే ఇద్దరే ఆ చెట్టు వలన ప్రయోజనం ఏమిటి? ఆ గిడద ముఖాంతరమంత ఫల ఏను?
మూడు సంవత్సరాల నుంచి ఆయన వెతుకుతా ఉన్నాడు. అతను మూడు వర్షగా అతను నోడతా ఇదాన్ని ఉడుకుతా ఇదాన్ని. మనం ఎన్నో సంవత్సరాలు రక్షింపబడ్డాము, సన్నిధిగా వస్తున్నాము, నాకు ఎష్టో వర్షగా రక్షణ పొందిద్దేవి, దేవుని సన్నిధికి బర్తా ఇదివి. ఒక్క ఫలమన్న ఫలించామా? వందాదుల ఫలమన్న నాకు ఫలిసిద్దేవా? దేవుని ఆకలి తీర్చే ఒక్క ఫలమన్న, దేవర ముందు అశివను తీర్చు వందు ఫలమన్నాదరు చెప్పగలమా? నాకు ఏడబల్లేవా? నీ విలువ చాలా గొప్పదే, నిన్న బెలె ఎష్టో ఉన్నతవాదద్దే. ఆ విలువ తగ్గట్టుగా నువ్వు ఫలించడం లేదు. ఆ బెలె తగ్గట్టే నేను బెళితా ఇల్ల. విలువను కాపాడుకుందాం. ఆ బెలెయను నువ్వు కాపాడుకున్నావు. శ్రేష్టమైన అంజూరు చెట్టుగా మనం చేశాడు. శ్రేష్టవాద అంజూరద గిడదు పాదిరి నమ్మను మాట్లాడారు. దృష్టిలో శ్రేష్టమైన చెట్టుగా మనం ఉంచాడు. అతని దృష్టి నమ్మను శ్రేష్టవాద మరద ఉపాధిని ఇట్టిద్దానే. అయితే ఒక్క ఫలం కూడా ఫలించకపోతే ఆయనకి ఎంత బాధ ఉంటుంది. వందే వందు ఫలవు నమ్మ బెళయలాది హోదరి అతనికి ఎష్టు బేజారాగ్తది. మనము జీవించే జీవితము, నావు జీవిసువంత జీవిత ఆయనకు ఫలించాలని, ఆతనిగే ఫలభరితవాగిరబేకు. యేసుప్రభువు ఏమన్నాడు? మీరు వెళ్ళి ఫలించుటకును, యేసువమేనే నీవు ఓగి ఫలిసుదకు, మీ ఫలము నిలిచిండుటకును నేను మిమ్మల్ని ఏర్పరచుకొని నియమించితిని. నిమ్మ ఫలదల్లి నీవు బెళయబేకెంబుదాగి నిమ్మను ఏర్పరచుకుంటూ నిమ్మల్ని నియమిసిద్దేనే. ఈ దినం నువ్వు ఫలించాలని, ఈ సంవత్సరం ఫలించాలని కోరుకుంటా ఉన్నా. ఈ దినగలలో మత్ ఈ వర్షదలి నేను ఫలిసిపోకెంబోదాగి కోరుతా ఇద్దా. గత సంవత్సరం నువ్వు ఫలించలేదు. గత వర్షదలి నువ్వు ఫలిసలేదు. సంవత్సరం అంతా కూడా అలాగే ఉన్నావు. వర్షదుద్దకు సహా అదే రీతి అయింది. ఆయన నీ దగ్గరికి ఎన్నిసార్లు వచ్చినా నీ దగ్గర కనబడేది ఆకులు తప్ప ఏమి లేవు. అతను ఎష్టోసారి నిన్న బడిగి బందాగా నేనల్లి కేవలం ఎలేగలు మాత్రం బిట్టు మత్తేను కానలేదు. నీ దగ్గర వేషధార తప్ప ఇంకేమి లేదు. నిన్నల్ని వేషధార బిట్టు వేరే ఏనూ నిన్నల్ని కానలేదు. నీ దగ్గరకు వచ్చినప్పుడు ఎటువంటిది ఆయన సంతోషించలేకపోతా. నిన్న బడిగి బందాగా యావదనూ నిన్నల్ని నోడది సంతోషపడలారదే ఒకదాని. నీకు చేసిన మేలు, నిన్నగి అతను మాడిన ఉపకారములు, మనకు చేసిన ఉపకారం, దేవుడు నమ్మ మాడిన ఉపకారములు ఇతరులకు చేసింటే, ఇతరులకి మాడిద్రే వారు ఎప్పుడో ఫలించేవారు. అవి ఎవాగో ఫలితవంతా ఇద్దరు. కాబట్టి మనకు ఎంత మేలు చేసినప్పటికీ ఉపయోగం లేకపోతా ఉంది. ఒకవేళ యావ రీతి దేవుడు నమ్మ మేలుగా మాడిదరూ సహా అదే బెల ఇల్లదని తాకుతా ఇది. ఒక యజమానుడు ఒక చెట్టును ఎందుకు నాటుకుంటాడండి? ఒక యజమానుడు ఉంది గిడవను యావ రీతి యాకే బెళస్తానే. ఎందుకు నాటుతాడు? యాకే ఫలము ఫలించాలని తప్పసరి కదా. అది పల్ల బెళయబేకెంబోదు ఆగలవా? కొన్ని చెట్లు ఎట్లుంటాయంటే, కెలవు గిడగలు యావ రీతి ఎగిరితావని తెలియదురే. నీడనిచ్చే చెట్లు ఉంటాయి, నెరలను కూడంత గిడగలు ఎగుతావి. అందాన్నిచ్చే చెట్లు ఉంటాయి, అందమును తోరుసంత గిడగలు ఎగుతావి. విలువైన చెట్లు కూడా ఉంటాయి, ఎంతో బెలయుళ్ళంతహ గిడగలు సహా ఇస్తావి. ఫలాలు ఇచ్చే చెట్లు ఉంటాయి, ఆ పల్లగలను కూడంత గిడగలు సహా ఇస్తావి. నువ్వు నీడేస్తావని, నేను నెరళ కొడతాయి కొడితే అని తెలియ, అందంగా ఉండవని, నేను ఎష్టో రమ్యవాగి అందవాగి ఇద్ది ఎంబుదాగి ఆయన నిన్ను ఏర్పరచుకోలేదు. ఆ ఎంబుదాగి దేవుడు నిన్ను ఏర్పరచుకుంటాడు. ఆయనకు నీలో కావాల్సింది ఏంటంటే, అతనికి నిన్నల్ని బేకాదంత దేనని తెలియదురే. కావాలండి శ్రేష్టమైన ఫలాలు, శ్రేష్టవాదంత ఫలగలు అది నీలో చూడాలని కోరుకుంటాను. అదను నిన్నలే నోడబేకెంబుదాగి అతను కోరుతాయి. దాని ఎప్పుడు వచ్చినా నీ దగ్గర ఏమీ కనబడడం లేదు. యావాగమను సా నిన్నలు ఏనూ కాణతా ఇల్ల. వేషధారనే కనబడతా ఉంది, వేషధారనే మాత్రం కాణతా ఇది. ఆకులే కనబడతా ఉన్నాయి, కేవలం ఎలెగలు కాణతా ఇది. ఆయన ఆకలి తీర్చడానికి ఒక్క ఫలము కూడా ఫలించలేదు. అతను అసీవు తీర్చలేక వందే వందు ఫలము సా పెడతా ఇల్ల. మేము కూడా కొండపాటు అనే ప్రాంతం గుంటూరులో సేవ చేస్తూ వచ్చా సోదరు సార్. గుంటూరు గుండపాటి ముందు ఊరిని సేవ మారుతా పొందిదారే. ఒక జామ చెట్టు తీసుకొచ్చిన ఒందు పేరు గిడ తద్దిదారే చెట్లు నాటాం. జామ చెట్టు, ఒందు పేరు గిడ, సపోటా చెట్టు, అందులో ఒందు చిక్కు గిడ, ఇవన్నీ వరుసగా నాటాము. ఇవెల్లవన్నీ ఒందు లైన్ ఆగి బెళతిద్దారే. చిన్నప్పటి నుంచి ఆ సన్న ఇరువాగలిందా. నేను నా కొడుకు కూతురు నీళ్లు పోసినాం. ఆ సోదరులు తమ మక్కలు సేరెతకి నీరే నాకిద్దారు. మేకలు గొర్రెలు రాకుండా చుట్టూ కంచేసినాం. ఆ ఆడు పురుగులు బురదారంతే బేలి ఆకిద్దారు. కాపాడుతూ వచ్చాం, కాపాడుతా పొందిదారు. పెద్ద ఎష్టో దొడ్డ తాగిదావి. పెద్ద అయితే ఏం ఆలోచిస్తాను చెప్పండి. ఆ దొడ్డ ఆత్మ ఏం ఆలోచన మాడుతున్నావు? ఒక్కటైనా చూడాలని వందాదులు సహా అన్నం నోడు. ఎన్ని బకెట్లు నిలిపోసి ఉంటామో, ఎస్టో బకెట్ నీళ్ళు ఆకిరితీవి. మా పిల్లలు ఎన్ని బకెట్లు నిలిపోసారు, ఎన్ని జగ్గులు నిలిపోసారో. మక్కలు ఎస్టో బకెట్ నీరు ఆతో జగ్గు నీరు ఆకిదారే. ఒక చెట్టు సామాన్యంగా మూడు సంవత్సరాలకే ఫలానికి రావాలి. వందు గిడ సామాన్యంగా ఎచ్చుకొని మూడు వర్షకే ఫల కొట్టదు, ఫల బరబేకు. హైబ్రిడ్ చెట్టు అయితే, హైబ్రిడ్ గిడ ఆగిద్రే ఎప్పుడో సార్ చెప్పండి. ఎస్ట్ ఎవరు బర్తుంది రే?
ఒక సంవత్సరంలో రావాలి కదా, వంద వర్షంలోకి బరబేకు. ఒకటి నాటు చెట్టు ఉంది, ఒకటి హైబ్రిడ్ చెట్టు, రెండు ఉంటాయి జామ చెట్లు. పేరు కూడా వందు హైబ్రిడ్ ఇదే, వందు జవారి ఇదే, రెండు అసలు జామకాయలు కాయనే కాయడం లేదు. ఎరడుకు అసలాగి మావిడ పేరు బిడ్లే ఇల్ల. నేను ఎన్ని రోజులు చూశానో, నన్ను ఎస్టు దినా నుడిదేనో, 3 సంవత్సరాలు చూస్తున్నాను అది కాయడం లేదు, చెట్టు పెరుగుతా ఉంది. 3 వర్షం దూడతాదని కాయగానే నాగలేదు, అది గిడ మాత్రం పెళ్ళితా ఇది. ఇక అనుకున్నాను అది తిడుకోండి తిని తప్పసరి కొట్టేయాల్సింది వీటి వలన. చెట్టు ఇట నీడ రావడం లేదు, అట కాయలు కాయడం లేదు. నోడు ఆగ గిడాడు కొడతా ఇల్ల, అతను కాయలు సహా కొడతా ఇల్ల. జామ చెట్టు అంటే తెలుసు కదా పేరు, కూడా ఎవరైతే కొత్తల నీడ నీడ ఏమైనా పెద్ద అయితే నీడ వస్తుంది, అది దొడతా నీడ పడుతుందా. కాయలు కాస్తే కాసినట్టు, లేకపోతే నీడ కూడా రాదు. కాయ కాయ కూడా ఆదిరే ఆగబేకు, నెలలంతా బరువుదే ఇల్ల. చూసినా ఎన్ని రోజులు చూసినా కాయలు కాకపోయాక ఎష్టో దిన నోడు చూస్తా కాయ ఆగిద్దాక నేను ఏ చెట్టు కొట్టేయాలని తీర్మానం చేసుకున్నా. వడియబేకే ముందు తీర్మానం అడిగి దీన్ని నేను బ్రష్ చేస్తా ఉంటే బ్రష్ మాడువాగ ఒక్క కాయ కనపడిందండి, 100 కాయ కండిది. ఆ ఒక్క కాయ కూడా పండిపోయింది, అదూసా అన్న ఆగిపోయింది, చెట్టు పైన ఉంది గిడది మేలిదే. అది కనపడంగానే అది కాణిసువాగలే నా మనసు మారిపోయింది, మా మనస్సు బదలావణ వద్దులే కొట్టకూడదు లేదండి, కాయలు ఆగుతావని తెలియదు ఆపే నిలిచిదేవి. ఇప్పుడు ఆ ఒక్క కాయ కూడా నువ్వు కాయకపోతే నేనేం చేయాలి చెప్పు, మనల్ని ఏం చేయాలి? ఆ ఒక్క కాయ కూడా కాయకపోతే ఏం చేయాలి? ఆ వందే వందు కాయ ఆగదిద్రు సహా ఏం మాట్లాడదు. ఎన్ని రోజులు చూసారు చెప్పండి మనల్ని, ఎస్టో అదనకాయ ఎరడు నమ్మని ఎస్ తీసుకుని నోడతాయిదని. దేవుడు దీర్ఘశాంతుడు కాడు చూస్తా ఉంటాడు అనుకుంటా. దేవుడు దీర్ఘశాంత నాగిరు నోడతాయిదని అని తిడుకుడుతీవా. ఒక సమయం వస్తుంది ఆయన వెతుక్కుంటా వస్తాడు కాయల కోసము. వందు సమయం పడుతుంది కాయగలిగాగి అతను ఆయనకు కనబడకపోతే అతని కాడదే వదిలే తప్పసరి నరికి పొయ్యిల వేస్తాడు. నిజవగలు కంపల్సరీగా కడదు బెంకేలాగ్తానే. ప్రేమైన వాళ్ళరా, శ్రేష్ఠమైన అంజూరు చెట్టుగా మనం చేస్తే దేవుడు నమ్మను శ్రేష్ఠ అంజూరు చెట్టుకున్నాగి మాడిదరే. ఆయన ఆకలి తీర్చలేని వారంగా ఉన్నావు, నావు అసివను తీరిసలార్దవరా. కనీసం ఒక్క ఫలం కూడా ఫలించలేని వారంగా, కనిష్టవాగి వందు ఫలవను సానో ఫలిసలార్దిద్దే. ఆయన సంఘంలో మనకు అన్ని అవసరతలు తీరుస్తున్నాడు, అతను సభ్యులను ఎల్ల ఆవశ్యకతను తీరుస్తాయిదని. మనం ఎదగడానికి అన్నిటి కూడా సౌకర్యాలు చేశాడు, నావు బెళయుదగ్గిన ఎల్లారితే సౌకర్యాలను అతను మాడితానే. ఫలించడానికి ఏమేమి సౌకర్యాలు చెప్పండి, ఫలిసుకి ఏమేమి సౌకర్యం? ప్రార్థన మీటింగ్లు ఇచ్చాడా, ప్రార్థన మీటింగ్ కొట్టేదాని, వాక్యం ఇచ్చాడా, వాక్యం కొట్టేదాని, ఇలాగ దైవ సేవకులు వాక్యం చెప్తున్నారా, దైవ సేవకుల మంది వాక్యాలు నిలుతాయిదని. ఇంకా ఏం కావాలా మనకు ఫలించకుండడానికి? మత్తి ఫలిసలాదకాయ మత్తి దారి తప్పుతా అంటే మనల్ని చెప్తా ఉన్నారా? దారి తప్పు తారు నమ్మకం తెలిసి ఎడవూరిద్దారు. వాగ్దానము ద్వారా మనతో మాట్లాడుతున్నాడుగా, వాగ్దానం ముఖాంతరం మాట్లాడతాయిదా. ఎక్కడ ఫలించకపోవడానికి గల కారణం, యావ రీత్యాగి పరిస్థితులు ఆరదకి కారణం కలిదా? దాని లోపం ఏదో మనలోనే ఉంది, ఆ అర్థం ఏదో లోపం నమ్మలేదే. ఆ లోపం తెలుసుకోవాలి, ఆ లోపం తెలుసుకోవాలి. ప్రభు దగ్గర ప్రార్థన చేయాలి, దేవుడే ప్రార్థన మాడబేకు. ప్రభువా నేను ఫలించకపోవడానికి ఏది కారణం, దేవరే నాను పరిస్థితులు ఆరదే ఓదక్కకి ఏను కారణం? నీ ఆకలి కూడా తీర్చలేని వాడుగా ఉన్నాను, నిన్న అశువను సహా తీర్చలారదవ. ఎన్నో సంవత్సరాలు రక్షింపబడ్డాను, నన్ను ఎష్టో వర్షంగా రక్షణ లేదని. నీ ఆకలి తీర్చలేని వాడుగా ఉన్నాను, నిన్న అశువను తీర్చలారదిద్దే. నువ్వు ఆశించిన రీతిలో నేను ఒక్క ఫలం కూడా ఫలించలేని వాడుగా ఉన్నాను, నిన్న అశువను తీర్చుదకాయి వందే వందు ఫలవన్ను సహా ఫలిసలారద ప్రసిద్ధి నానిద్దేనే. సంవత్సరం నీ ప్రేమ నా పట్ల అధికం చేస్తా ఉన్నా, వర్ష వర్షకు నిన్న ప్రీతి నన్న విషయదల్లి నువ్వు ఎష్టో హెచ్చాగి మాడతా ఇద్దీయా. నన్ను బ్రతికించి ఉన్నావు, నన్ను ఇదివరకు బ్రతికేసిద్ది. ఎలాగైనా సరే ఒక్క ఫలం ఫలించాలి ప్రభు, యావుదే రీతి ఆగలు సరే దేవరే వందు ఫలవనాదులు నా బెళసిపోకపా. నా జీవితం ద్వారా నిన్ను నీవు సంతోషపడాలి దేవరే, నన్న జీవితం ముఖాంతరం నిన్ను సంతోషపడబేకు. అలాగ మనం ప్రార్థన చేసుకుందాం, ఆ రీతిగా నువ్వు ప్రార్థన మాడవు. ఇది ఎన్నోది చూసినా, ఇది ఎస్టైన్ తోటి దేవరే 2వది కదా, 2వదేనా 3వదే, 2వది 3వది ఇంక చూసుకుందా, 3వది నోడుకోనా. లూకా సువార్త 15వ అధ్యాయం, లూకా 15:1 త్వరగా ముగిస్తానులేండి, తొందరపడద్దు. లూకా 15 కొత్త సంవత్సరం కాబట్టి ఏం ప్రాబ్లం లేదు, మనల్ని అడిగేటోడు ఎవరు లేరు. లూకా సువార్త 15వ అధ్యాయము, లూకా 15 5వ వచనము 6వ వచనము 7వ వచనం చదవండి ఎవరైనా. 5, 6, 7 యారు ఊదరి ఇంటికి వచ్చి సంతోషించుడి
తప్పిపోయిన నా గొర్రె దొరికిందని చెప్పాడు. అటువలే మారు మనసు అక్కర్లేని నీతిమంతుల విషయమై సంతోషం కంటే ఆయన దృష్టిలో మనము అతని దృష్టిలో నావు శ్రేష్టమైన గొర్రెలంగా ఉన్నాం. శ్రేష్టవాద కురిగల ఉపాధిలిద్దివి. లూక మత్తయి సువార్త 12వ అధ్యాయం 12వ వచనం చదవండి. మత్తయి 12:12 ఉదరి దయచేసి ముగించేస్తాను. మత్తయి 12:12 చదవండి. మత్తయి 12:12 గొర్రె కంటే మనుషుడు ఎంతో శ్రేష్ట. గొర్రె కంటే మనుషుడు ఎంతో శ్రేష్ఠుడు. కురిగింత మనుషును ఎంతో శ్రేష్ట. ఒక గొర్రెల కాపరి గొర్రెకిచ్చే విలువ ఎంత గొప్పది మీకు తెలుసా? ఒక కురి కాయ వ్యక్తి కురిగలే కొడువంతహ బెలె ఎంతో ఉన్నతవాగిది. గొర్రెలకు శ్రేష్టమైన ఆహారం ఇస్తాడు. అతను కురిగలకి ఒళ్ళే ఆహారం కొడతానే. గొర్రెలను అనునిత్యం కాపాడుతూ ఉంటాడు. కురిగలను దిననిత్యము కాపాడుతా ఇస్తానే. గొర్రెలను పోషిస్తాడు. కురిగలను అతను పోషణే మారుతానే. గొర్రెలను సేద తీరుస్తాడు. సేద విశ్రాంతి. కురిగలకి విశ్రాంతి కొడతానే. గొర్రెలు ప్రతి అవసరత తీరుస్తాడు. కురిగలిగినంత ప్రతి ఒక్క ఆవశ్యకత తీరుస్తానే. నడవలేని గొర్రెను భుజం మీద వేసుకుంటాడు. నడయలారదంత కురి మరిగలంత కురిగలను ఎగలవేలి ఆకుడతాని. ఒక గొర్రె ఒక వ్యక్తికి ఎంత విలువైందంటే ఒక కురి కాయ వ్యక్తికి ఎంతో బెలయుడు దాగిదియో. చాలా విలువైంది. అది ఎంతో బెలయుడు దాగిది. గొర్రెల కంటే శ్రేష్టమైన వారం ఎవరండి? కురిగలింత శ్రేష్టవాదంతవారు యారు? నావు మనుష్యరు. ఒక గొర్రెల కాపరి గొర్రె ఒక కురి కాయవంత వ్యక్తి ముందు కురియు ఆ గొర్రెల కాపరికి ఎంత శ్రేష్టమైందని దాన్ని చూస్తాడో ఎంతో శ్రేష్టవాగిది. ఆ కురి కాయవంగా ఉంది కురి శ్రేష్టవాగిది నోడువాగ దాని జీవితం కూడా అంత శ్రేష్టంగా ఆ గొర్రెల కాపరికి అర్పిస్తుంది. ఆ కురియు సహ అష్ట శ్రేష్టవాగి తన జీవితమును అతనికి అర్పిస్తుంది. దారి తప్పే మన విషయమై అదర కురితగి నమ్మ విషయమని నోడువ గొర్రెలమైన మన విషయమై గొర్రెలమైన మన విషయమై కురిగలాద నమ్మ విషయదల్లి ప్రభువు ఎలాంటి ఆలోచన కలిగి ఉన్నాడు? దేవుడు యావరితే ఎంత ఆలోచన పొందినవనాగిద్దాని. మనల్ని ఎంత శ్రేష్టమైన వారుగా చూస్తున్నాడు. నమ్మని ఎంతో శ్రేష్ట వారద జనరనాగి నోడుతాయి దాని. మన విషయమై ఎంత సంతోషిస్తున్నాడు. నమ్మ విషయం ఎంతో సంతోషపడతాయి దాని. మన బాగోగులు ఎంతగా చూస్తున్నాడు. నమ్మ వళ్ళేతనవతో నమకు బేకాదెల్లవును అతను నోడతాయి దాని. అయితే గొర్రె యొక్క విలువైన జీవితం మనం గడపలేకపోతున్నాం. ఆదరే కురియ ఉపాధి కురియ ఉపాధి వెళ్ళి వాళ్ళే జీవితం నాకు నడిసలారదే ఉంటాయి. ఇది గొర్రె ఎంత శ్రేష్టమైందో గొర్రెల కాపరికి తెలుసు. కురియు ఎంతో శ్రేష్టవాగిదియో అది కురి కాయవంతా ఉంది కురుబనికి గొత్తు. గొర్రెకు కలిగిన ప్రతిదీ కూడా గొర్రెల కాపరికి ఎంతో శ్రేష్టమైంది. కురియ కురితాగిరువంత ప్రతియొందు విషయము సహ కురియ వందు కురుబనికి ఎంతో వెలువుల దాగిది. ఆ దినాల్లో ఈ దినాలు అంటే పాలు అనే బర్రె పాలు ఆవు పాలు వచ్చాయి కదా. ఈ దినాలి అక్కడాలు మొత్తం అదరింత ఆలు బేరే బేరే బంది. ఆ దినాల్లో అక్కడ యెరూషలేం ప్రాంతంలో ఆ యెరూషలేం ప్రాంతదల్లి ఆ దినాలి గొర్రెల పాలు మేక పాలు చాలా శ్రేష్టమైనవి. కురి మత్తు ఆడిన ఆలు ఎంతో శ్రేష్టం. ఎందుకంటే వారు అవే కాస్తారు అవే తాగుతారు. యాకంద్రె అవు దినగలలో అవురు అవులను కాయతా ఇద్దరు మత్తు అదనే కుడితా ఇద్దరు. కుటుంబానికి అంతటికి అన్నం లేకపోయినా పర్వాలేదు కానీ కుటుంబగలకి అన్న ఇల్దిద్రు పర్వాగిల్ల. గొర్రె పాలు మేక పాలు ఎంతో వాళ్ళకి మరి కడుపు నింపుతాయి. ఆ కురి ఆలు మత్తు ఆడిన ఆలు ఎంతో హెచ్చాగా వట్టెలను తుమ్తా ఇద్దరు. సామెతల గ్రంథం జ్ఞానోక్తిగలు 27వ అధ్యాయము జ్ఞానోక్తిగలు 27 26వ వచనం చదవండి. ఎవరైనా జ్ఞానోక్తులు 27:26 చదవాలి. నిద్రపోతున్నారట పిల్లలు. చదవండి. ఒక చేని క్రయధర్మునకు సరిపోవును. నీ ఆహారమునకు ఆహారమునకును జీవమునకును మేకపాలు సమృద్ధి ఎగును. ఒక చేని క్రయధనానికి పొట్టేలు సరిపోతాయి. ఒకడింటి ఆహారానికి పనికెత్తల ఆహారానికి మేకపాలు సమృద్ధిగా సరిపోతాయి. కుడిగలింద నీకు ఉడుపాకవదు ఆడుగలింద వలద క్రయవేళవదు. నిన్న ఊటకు మనయవర ఆహారకు మేకయ ఆలు బేకాదష్టాగిరువదు. గొర్రె తనకు కలిగినటువంటి పాలు అంటే గొర్రెకు కలిగినటువంటిది అంతా కూడా
ಯಜಮಾನನ ಯಾಕ ಸೊತ್ತು. ಆ ಕುರಿಗೆ ಬರುವಂತ ಎಲ್ಲ ಹಾಲಾಗಿರ್ಬೋದು ಅಥವಾ ತಪ್ಪ ಮೇಲಿನ ಇದಾಗಿ ಕೂದಲಾಗಿರ್ಬೋದು, ಎಲ್ಲ ಕುರುಬನಿಗೆ ಒಂದು ಆಸ್ತಿಯಾಗಿರ್ತದೆ. ಗೊರ್ರೆ ಕುರಿಯು ಗೊಡ್ಡು ತನಮಗ ಉಂಡಕೂಡದು, ಗೊಡ್ಡಾಗಿರಬಾರದು. ಗೊಡ್ಡುತನವನ್ನ ಗೊರೆ ತಿಳಿಸ್ಕದ? ಆ ಬಂಜಿತನ ಬಂದಿರುವಂತ ಕುರಿ ಗೊತ್ತಲ್ಲ. ಅಂತೇ ಏಂಟು ಗೊಡ್ಡುತನ ಗೊರೆ ಅಂತೆ? ಪಿಲ್ಲಲ್ಲಿ ಲೇಕೋಕುಂಡಾ, ಪಾಲು ಲೇಕೋಕುಂಡಾ, ಹಾಲು ಕೊಡಲಾರದೆ ಅದು ಮರಿಗಳನ್ನ ಹಾಕದಿರುವಂತದ್ದು. ಏನ್ ಚೇಸ್ತಾ ಉಂಟದಿ? ಏನ್ ಮಾಡ್ತಿದ್ರಿ? ಯಜಮಾನ ಬಿಟ್ಟೆ ಅನ್ನ ದಿನಿ, ಯಜಮಾನನು ಕೊಡುವಂತ ಅನ್ನವನ್ನು ತಿಂದು ಭಾಗ ಲಾವುತ್ತದೆ. ದಾನ ವಲ್ಲ ಪ್ರಯೋಜನವೇಮಿ? ಅದು ಬಹಳ ದಪ್ಪ ಆಗ್ತದೆ, ಬೆಳೀತದೆ ನಿಜ, ಆದ್ರೆ ಅದರಿಂದ ಯಾವುದೇ ತರದ ಪ್ರಯೋಜನ? ಪೊಟೇಲ್ ವಲ್ಲ ಪ್ರಯೋಜನವೇನು ಚಪ್ಪಂಡ್ರಿ? ಕೋಸ್ಕೊಂಡು ತಿನ್ನೋಣ ಅದೇ ಕದಾ? ಅದು ಕೇವಲ ಹೊಟ್ಟೆಲ್ ವಲ್ಲ ಪ್ರಯೋಜನವೇಂದಿ? ಅದು ಕೊಯ್ದು ತಿನ್ನೋದಷ್ಟೇ. ಮರಿ ಮೇಕಲ ವಲ್ಲ ಪ್ರಯೋಜನ? ಆಡಿನಿಂದ ಏನು ಪ್ರಯೋಜನ? ಸಂತತಿ. ಸಂತತಿ ಅರ್ಥಮೈಂದ? ಸಂತತಿ ಅಭಿವೃದ್ಧಿ ಚೇಯಡಂ, ಅದು ಅಭಿವೃದ್ಧಿ ಮಾಡುವಂಥದ್ದು. ಅಂತ ಮಾತ್ರ ಕಾದು, ಶ್ರೇಷ್ಠಮೇನ ಪಾಲನು, ಆಹಾರಂ ಆಹಾರವು ತೀರ್ಚೇದಿಗಾ, ಆಗಲು ತೀರ್ಚೇದಿಗಾ ಚೂಸ್ತುನಾ. ಅದು ಒಳ್ಳೆ ಒಳ್ಳೆ ದಿನದಿಂದ ಒಂದು ಹಾಲನ್ನು ಕೊಡೋ ಮುಖಾಂತರವಾಗಿ ಹಸಿವನ್ನು ಅದು ತೀರಿಸುವಂತದನ್ನು ನೋಡ್ತಾ ಇದ್ದೀವಿ. ಮನೇಲಿ ಶ್ರೇಷ್ಠಮೇನ ಗೊರಿಲ್ಗಾ ಚೇಸ್ತೇ, ನಮ್ಮನ್ನು ಶ್ರೇಷ್ಠವಾದ ಕುರಿಗಳ ಉಪಾಧಿ ನಮ್ಮನ್ನು ಮಾಡಿದ್ರೆ ಪ್ರೀಮಿನ ವಾಲರ್ ಮನೋ ಅಭಿವೃದ್ಧಿ ಕಾಲಾಗ್ಬೋತಾ ಅವನ್ನ. ಆದ್ರೂ ನಾವು ಅಭಿವೃದ್ಧಿ ಆಗಲಾರದೆ ಹೋಗ್ತಾ ಇದ್ದೀವಿ. ಮನಲಾಂಟಿ ಗೊರ್ರೆ ಲಾಂಟಿ ಗೊರ್ರೆಲ್ನು ಇತರನ್ನು ತಿಸ್ಕರಾಲಾಗಪೋತುನಾ. ನಾನು ಕುರಿ ಅಂತ ಮತ್ತೆ ಇತರ ಕುರಿಗಳನ್ನ ನಾವು ತರಲಾರದೆ ಹೋಗ್ತಾ ಇದ್ದೀವಿ. ಆತ್ಮ ಸಂಬಂಧಂಗ ಒಕ್ಕ ಗೊರೆನು ಕೂಡ ತಿಸ್ಕರಾಲ. ಆತ್ಮ ಸಂಬಂಧವಾಗಿ ಒಂದೇ ಒಂದು ಕುರಿಯನ್ನು ಸಹ ನಾವು ತರಲಾರದೆ ಹೋಗ್ತಾ ಇದ್ದೀವಿ. ಗತ ಸಂವತ್ಸರಂಲೋ, ಗತ ವರ್ಷದಲ್ಲಿ ಒಕ್ಕ ಆತ್ಮನ ತಿಸ್ಕೊಚ್ಚಿನ ಚೇತಂಡಿ, ಒಂದರ ಆತ್ಮನ ತೆಗೆದುಕೊಂಡು ಬಂದಂತವ್ರು ಕೈ ಎಬ್ಬಿಸ್ರಿ. ಒಕ್ಕ ಆತ್ಮ ತಿಸ್ಕೊಚ್ಚಾ ನೇನು? ನಾನೊಂದು ಆತ್ಮನ ತಂದಿದ್ದೇನೆ. ಮನ ಒಪ್ಪ ಆತ್ಮೀಯ ಏಮೈನಟ್ಟು ಚಪ್ಪಂಡಿ. ಆತ್ಮೀಯ ನಾವು ಏನಾದಂಗ್ರಿ ಈಗ? ಆತ್ಮೀಯ ಏಮೇಟು? ಗೊಡ್ಡು ಬಾರಿನ ಸ್ಥಿತಿ. ಸಂವತ್ಸರಾನಿಕ ಒಕ್ಕ ಗೊರೆನು ಕೂಡ ಮನಂ ತಿಸ್ಕೊರಲ್ಲ, ಒಕ್ಕ ವ್ಯಕ್ತಿನು ಕೂಡ ತಿಸ್ಕೊರಲ್ಲಕಪೋತುನ್ನಾಂ. ಒಕ್ಕ ವ್ಯಕ್ತಿನು ಕೂಡ ಮನಮು ವಾಕ್ಯವು ಚೇತ ದೇವರ ಸನ್ನಿಧಿಗೆ ನಡೆಸಲಾಗಬೋತುನ್ನಾಂ. ನಾವು ಒಬ್ಬೇ ಒಬ್ಬ ವ್ಯಕ್ತಿಯನ್ನು ಸಹ ವಾಕ್ಯದ ಮುಖಾಂತರ ದೇವರ ಸನ್ನಿಧಿಗೆ ನಡೆಸಲಾರದೆ ಹೋಗಿದ್ದೇವೆ. ಅಲಾಂಟಪ್ಪುಡು ಮನ ವಲ್ಲ ಆ ಗೊರೆಲ ಕಾಪಾಡಿನ ಪ್ರಭುಕು ಏನ್ ಪ್ರಯೋಜನ ಚಪ್ಪಿ? ಆ ರೀತಿಯಾಗಿ ಇರುವಂತ ನಾವು ನಮ್ಮ ಕುರಿತಾಗಿ ಕುರಿಗಳನ್ನು ಕಾಯುವಂತ ಗುರುಪನಾದ ದೇವರಿಗೆ ಎಷ್ಟು ಯಾವ ರೀತಿಯಾಗಿರ್ತದ್ರಿ? ನೀನ್ ಕೂಡ ಒಕ್ಕ ಸಂಘಂಲೋ ಸೇವೆ ಚೇಸ್ತೇ, ಸಹೋದರ ಒಂದು ಸಭೆಯಲ್ಲಿ ಒಂದು ಸೇವೆ ಮಾಡುವಾಗ ಅಂದ್ರೂ ಕೂಡ ಅದರ್ ಕುಲಾಲ ನುಂಚಿ ವಚ್ಚಿನ ವಾರ್, ಬೇರೆ ಬೇರೆ ಒಂದು ಕುಲಗಳಿಂದ ಬಂದಂತವರು, ಸುಮಾರು 40 ಸಂವತ್ಸರ ರಕ್ಷಿಂಪಡಿನವರು, ಸುಮಾರು 40 ವರ್ಷಗಳವರೆಗೆ ಹಿಂದೆ ರಕ್ಷಣೆ ಹೊಂದಿದಂತವರು, ದೇವನ ಸನ್ನಿಧಾನಕ್ಕೆ ಕ್ರಮಂಗ ವಚ್ಚಿನ ವಾರು, ದೇವರ ಸಭೆಗೆ ಕ್ರಮವಾಗಿ ಬರುವಂತವರು, ವಾರಿ ದ್ವಾರ ಅವರ ಮುಖಾಂತರ ವಾರಿ ಇಂಟ್ಲೋ ಕಾವಚ್ಚು, ಅವರ ಮನೆಗಳಲ್ಲಾಗಿರಬಹುದು, ಪ್ರಕ್ಕವಾರು ಕಾವಚ್ಚು, ಪಕ್ಕದಲ್ಲಾಗಿ ಒಕ್ಕರು ಕೂಡ ರಕ್ಷಣೆ ಪೊಂದಡಂ, ಒಬ್ಬರೂ ಸಹ ರಕ್ಷಣೆ ಹೊಂದಲಿಲ್ಲ. ವಾರಿ ಜೀವಿತದ ದ್ವಾರಾ ಏನ್ ಪ್ರಯೋಜನ ಮಂಡಿ? ಅವರ ಜೀವಿತದ ಮುಖಾಂತರ ಏನ್ ಪ್ರಯೋಜನ? ಒಬ್ಬ ಗೊರ್ರೆ ಪಿಲ್ಲನ ಸಾಕೊಂಡ ಎಂದಕು? ಒಬ್ಬೊಂದು ಕುರಿ ಮರಿಯನ್ನು ಸಾಕುವುದು ಯಾಕೆ? ಅಭಿವೃದ್ಧಿ ಆಗುತ್ತಂದನಿ, ಅದು ಅಭಿವೃದ್ಧಿ ಆಗ್ತದೆ ಎಂಬುದಾಗಿ. ದಾನಿ ವಲ್ಲ ಪ್ರಯೋಜನ ಲೇಕಪೋತೆ, ಅದರ ಮುಖಾಂತರ ಪ್ರಯೋಜನ ಇಲ್ಲದೆ ಹೋದ್ರೆ, ಅದು ಇದೀನ ಕೂಡ ದಾನಿ ವಲ್ಲ ಪ್ರಯೋಜನ ಲೇಕಪೋತೆ, ಅದು ಬೆಳೆದ್ರೂ ಸಹ ಅದರಿಂದ ಪ್ರಯೋಜನ ಆಗದೆ ಹೋದ್ರೆ ಯಜಮಾನಿಗೆ ಅಂತ ಬಾಧ? ಯಜಮಾನಿಗೆ ಎಷ್ಟು ಬಾಧೆ? ಮನ ರಕ್ಷಿಸಿಂದಿ, ಮನಲ್ಲಿ ಕಾಪಾಡಿದ ಎಂದಕು? ನಮ್ಮನ್ನು ರಕ್ಷಿಸಿದ್ದು ಅಥವಾ ನಮ್ಮನ್ನು ಕಾಪಾಡಿದ್ದು ಯಾಕೆ? ಅನೇಕಮೇನ ವಾರಿನ ರಕ್ಷಿಸಡಾನಿ ಕೊರಕಾಯಿ, ಅನೇಕರಾದಂತ ಜನರನ್ನ ರಕ್ಷಿಸುವುದಕ್ಕಾಗಿ, ಅನೇಕಮೇನ ವಾರಿ ದೇವರ ಸನ್ನಿಧಿ ತಿಸ್ಕರಾವಡಾನಿ ಕೊರಕಾಯಿ, ಅನೇಕರಾದಂತವರನ್ನ ದೇವರ ಸನ್ನಿಧಿಗೆ ತರುವುದಕ್ಕಾಗಿ, ಅಂದು ಕೊರಕೆ ಮನ ರಕ್ಷಿಸಾಡು, ಅದಕ್ಕಾಗಿ ನಮ್ಮನ್ನು ರಕ್ಷಿಸಿದ್ದಾನೆ. ಗತ ಸಂವತ್ಸರಂಲೋ ಮನ ಒಕ್ಕರನ್ನು ಕೂಡ ತಿಸ್ಕರಾಲಕಪೋಯಾ, ಗತ ವರ್ಷದಲ್ಲಿ ನಾವು ಒಬ್ಬರನ್ನು ಸಹ ತರಲಾರದೆ ಹೋಗಿದ್ದೀವಿ. ಈ ಸಂವತ್ಸರನ ಒಕ್ಕರನ್ನು ತಿಸ್ಕೊದಾಮ? ಈ ವರ್ಷದಲ್ಲಿ ಆದ್ರೂ ಒಬ್ಬರನ್ನ ತರೋಣ, ತಿಸ್ಕೊದಾಮ, ತೆಗೆದುಕೊಂಡು ಬರೋಣ, ತೀರ್ಮಾನ ತಿಳಿಸ್ಕೊಂಡಾಮ, ತೀರ್ಮಾನ ಮಾಡ್ಕೊಳ್ಳೋಣ, ಚಪ್ಪಂಡಿ, ತೀರ್ಮಾನ ಚೇಸ್ಕುಂದಾಮ. ಒಕ್ಕ ವ್ಯಕ್ತಿನಿ ನಾನು ತಿಸ್ಕೊಸ್ತಾನೆ, ಒಬ್ಬ ವ್ಯಕ್ತಿಯನ್ನ ನಾನು ತೆಗೆದುಕೊಂಡು, ಒಬ್ಬ ವ್ಯಕ್ತಿ ಕೊರಕೆ ಪ್ರಾರ್ಥನೆ ಚೇಸ್ತಾನೆ, ಒಬ್ಬ ವ್ಯಕ್ತಿಗಾಗಿ ನಾನು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತೀನಿ, ಆ ವ್ಯಕ್ತಿನ ದೇವರ ಸನ್ನಿಧಿ ನಡೆಸ್ತಾನೆ, ಆ ವ್ಯಕ್ತಿನ ದೇವರ ಸನ್ನಿಧಿ ನಡೆಸ್ತೇನೆ, ದೇವರು ಸಂತೋಷ ಪಡಿಸ್ತಾನೆ, ದೇವರನ್ನ ಸಂತೋಷ ಪಡಿಸ್ತೇನೆ, ನಾ ವಲ್ಲ ದೇವರು ಸಂತೋಷಿಸೇಟ್ರಿಗೋ ಚೇಸ್ತಾನು, ನನ್ನ ಮುಖಾಂತರ ದೇವರು ಸಂತೋಷ ಪಡುವಂತ ರೀತಿಯಲ್ಲಿ ನಾನು ಮಾಡ್ತೀನಿ ಅನ್ನೇ ತೀರ್ಮಾನ ಮನ ಚೇಸ್ಕೋವಾಲಿ ಅನ್ನುವಂತ ತೀರ್ಮಾನ ನಾವು ಮಾಡಬೇಕಾಗಿದೆ. ಶ್ರೇಷ್ಠಮೇನ ಗೊರ್ರೆಲ್ಲಾಗ ಮನಂ ಚೇಸ್ತೇ, ಶ್ರೇಷ್ಠವಾದ ಕುರಿಯ ಉಪಾಧಿಯಲ್ಲಿ ನಾವು ಮಾಡಿದ್ರೆ ಗೊರ್ರೆಕುನ್ನ ಲಕ್ಷಣಗಳು ಕೂಡ ಮನಲ್ಲಿವು, ಕುರಿಗಿರುವಂತ ಒಂದು ಲಕ್ಷಣಗಳು ಸಹ ನಮ್ಮ ಗೊರ್ರೆ ಅಭಿವೃದ್ಧಿ ಅಯ್ಯನಟ್ಲುಗಾ ಮನಂ ಅಭಿವೃದ್ಧಿ ಕಾಲಾಗಿಪೋತಾ ಅವನು, ಕುರಿಯು ಯಾವ ರೀತಿ ಅಭಿವೃದ್ಧಿ ಆಗಿದೆಯೋ ಆ ರೀತಿಯಾಗಿ ನಾವು ಅಭಿವೃದ್ಧಿ ಆಗಲಾರದೆ ಹೋಗಿದ್ದೇವೆ. ದೇವರು ಸಂತೋಷ ಪಟ್ಟಿನಟ್ಲುಗಾ ಒಕ್ಕ ಆತ್ಮನು ಕೂಡ ಮನಂ ತಿಸ್ಕರಲಾಗಿಪೋತಾ, ನಾವು ದೇವರನ್ನು ಸಂತೋಷ ಪಡಿಸುವ ರೀತಿಯಲ್ಲಿ ಒಂದು ಆತ್ಮವನ್ನಾದರೂ ತರಲಾರದೆ ಹೋಗಿದ್ದೇವೆ.
తర్వాత నాలుగోదిగా నాలుగనేదాగి చివరిగా ఇంకొక మాట చూసుకొని ముగించుకుందా. కొనేదాగి ఒక మాటను నోడి ముగిసోణ. గలతీ రాసిన పత్రిక, గలతీయులకు బరద ఒక పత్రిక నాలుగో అధ్యాయము నాలుగనే అధ్యాయ ఆరో వచనం. ఆరనే వచనం చదవండి, చూసుకొని ముగించుకుందా. నోడి ముగించుకోవనా. మరియు మీరు కుమారులై ఉన్నందున తన కుమార ఆత్మను దేవుడు పంపెను, కాబట్టి నీ యొక్క దాసుడు కావు కుమారుడివే, కుమారుడువైతే దేవుని ద్వారా వారసుడవు. కాబట్టి నీ యొక్క దాసుడు కావు కుమారుడివే, నేను దేవుని దాసనలా దేవుని మగనాగిద్ది. చివరిగా మనము ఎవరమంటే దేవుని కుమారులము. నావు యారంటే నావు దేవర మక్కలు, మగను మగలు. మన యొక్క స్థితి దాసత్వము. ನಮ್ಮ ಒಂದು ಸ್ಥಿತಿ ಅಲ್ಲಿರುವಂಥ ದಾಸತ್ವದಲ್ಲಿ ಮನಮು ದೇವರ ಕುಮಾರರು ಕಾದು, ನಾವು ದೇವರ ಮಕ್ಕಳಲ್ಲ. అయితే దేవుడు మన ఇప్పుడు మనల్ని తన కుమారులుగా చేసుకున్నాడు. ఇక దేవుడు నమ్మను తమ కుమారులన్నాగి మాడుకుంటున్నారే. దేవుని కుమారులు ఎలాగ బ్రతుకుతారండి? దేవుర మక్కలు ఎవరితే బతుకుతారు? దేవుని కుమారులు ఎలాగ జీవిస్తారు? దేవుర మక్కలు ఎవరితే జీవిస్తారు? దేవుడు మనల్ని ఏ స్థితిలో ఉన్నవారని ఏ స్థితిలోకి తీసుకువెళ్ళాడు? దేవుని నమ్మ నావు యావ స్థితిలో ఇద్దివి, దేవుడు నమ్మను యావ స్థితికి తీసుకుంటూ పోయితారే. కుమారులే కాకుండా స్నేహితులు అనేటువంటి భావన కూడా మనకు, ఆ పేరు కూడా మనకు పెట్టాడు. కుమారులు మాత్రమల్ల స్నేహితులు ఎంబుదాగి సహా దేవుడు నమ్మకి హెసరింటిదారే. ఎంత శ్రేష్టమైన జీవితం మనకు అనుగ్రహించాడు దేవుడు. నమ్మకి ఎష్టో శ్రేష్టవాద జీవితం అనుగ్రహిస్తాడు. దేవుని కుమారులను అనిపించుకోవడానికి యోగ్యత మనకు లేదు. దేవర మగను మగను ఎంబి ఎందు ఎనిసి కుడవదక్కాగి ఒక అర్హత బాధ్యత నమగిల్ల. ఉన్నదా మనకు ఆ యోగ్యత? ఆ యోగ్యత నమగిదియా? దేవుని కుమారులు కుమార్తెలనే యోగ్యత మనకుందా? దేవర మగను మగలు ఎన్నిచుకోవడం అర్హత నమగిదియా? లేదు, అది నమకి ఇల్ల. కానీ దేవుడు మనల్ని తన కుమారులుగా కుమార్తెలుగా స్వీకరిస్తున్నాడు. ఆదరి దేవుడు నమ్మన తన మగనాగి మగలాగి నమ్మను స్వీకారం తన స్నేహితులుగా పిలుస్తున్నాడు. తన స్నేహితురాగి నమ్మని కరితాయదాని. ఎంత విలువ ఇచ్చాడు మనకు, నమకు ఎష్టు బెలెన అతను కొట్టిదాని. ఆ విలువను ఈ సంవత్సరం మనం కాపాడుకుందాం. ఆ బెలెయన్న నాకు ఈ వర్షదల్లి కాపాడుకోవడం. అలాగ జీవిద్దాం, ఆ రీతి జీవిస్తున్నా. దేవుని కుమారుడు వలె జీవిద్దాం, దేవర మక్కల ఉపాధిని నాకు. దేవుని స్నేహితుడు వలె జీవిద్దాం, దేవర స్నేహితుల ఉపాధిని నాకు జీవిస్తున్నా. అలా ఉండాలని దేవుడు మనకు సహాయం చేయాలి. ఆ రీతి ఇరువుదక్కాకి దేవుడు మీకు సహాయం మాట్లాడి మొట్టమొదటిగా ఎలా ఉండాలని చూస్తున్నాడు. ఇచ్చే విలువ ఏంటంటే చెప్పండి. మొట్టమొదటి బెల ఏంటి? విలువైన ముత్యముగా చేశాడు. వెలయుళ్ళ ముత్తాగి మాడితానే. మన విలువను మనం పోగొట్టుకోకూడదు. నమ్మ బెలయను నాకు కలదుకోబారు. రెండోదిగా, ఎరటేదాగి, శ్రేష్టమైన అంజూరపు శ్రేష్టవాద అంజూరద గిడవాగి మాడితానే. ఒక ఫలమైన ఫలించి మన శ్రేష్టత మనం రుజువుపరుచుకోవాలి. వందాదో వంద ఫలవన్ను బెడదవరాగి నమ్మను నాకు రుజువాత్ పరుచుకోవాలి. మూడోదిగా, మూడనేదాగి, శ్రేష్టమైన గొర్రెలుగా చేశాడు. శ్రేష్టవాద కురిగలను ఉపాధి మాడిద్దాని. ఒక గొర్రె ఎలాగైతే ఫలిస్తుందో వంద కురి యావ రీతి ఆగేదో ఆయన కొరకాయ మనం ఒక్క ఆత్మనైనా ఈ సంవత్సరం తీసుకొద్దాం. వందాదో వంద ఆత్మను ఈ వర్షదలు నాకు తెగదుకుండు బరువునా. గత సంవత్సరంలో తీసుకురాలేకపోయాం. కళిద వర్షదలు నాకు తెగదుకుండు బరలారది ఒక సంవత్సరంలో ఎవరు కూడా దేవుని మాటలు వినిపించి దేవుని సందని నడిపించలేకపోయాం. ఓదు వర్షదలు యారుగు సహా దేవుర మాతను తెలిసిదవరాగి దేవుర సన్నిధిగా నడిచలారదే ఒకదేవి. ఈ సంవత్సరం అన్నా ఒక ఆత్మను రక్షింపజేసుకుందాం. ఈ వర్షదలాదు వంద ఆత్మను రక్షిస్తున్నా. చివరిగా దాగి, ఆ కుమారులుగా కుమార్తెలుగా శ్రేష్టమైనటువంటి హక్కుని ఇచ్చాడు. కుమ్మ మగనాగి మగళ ఈ రీతి శ్రేష్టమైన హక్కును కొట్టిదాని. ఆ హక్కును మనం కాపాడుకుందాం. ఆ హక్కును కాపాడుకోవడం, దేవుని స్నేహితులుగా ఉండడం కాపాడుకుందాం. దేవుర స్నేహితురాగిరుదక్కగిన కాపాడుకోవడం. ఈ విషయాలు జ్ఞాపెట్టుకుందాం, ప్రార్థన చేసుకుందాం. ఇవెల్లం జ్ఞాపకెట్టుకున్న రాగి ప్రార్థన మాట్లాడుదాం.